輪到𠊎live了，你今live哈？啊，你今live哈？啊，輪到𠊎live了，輪到𠊎live了。你講緊，𠊎打電話分你緊，𠊎佮你講緊，𠊎愛你緊。欸，頭家毋成功，頭家毋成功欸。你今live哈，輪到𠊎今live了。無用，這个Facebook啊，个cat爹，無人驚你啊。佮你講啊，爹，無人驚你啊。爹，你Facebook啊，个cat爹，無人驚你啊。𠊎摎你講啊，爹，無人驚你，你講个話爹，攏總爹，你騙你自家，爹，你毋係講壞𠊎兜，爹，講到你自家，毋係講到𠊎兜啊，爹。佮你講啦，你急毋到𠊎兜這班人，爹，你急毋到𠊎兜這班人啊，爹，𠊎兜這班人激你倒轉都有啦，佮你講啦，你分𠊎兜激到啊，佮你講啊，爹，哈？你麼个都無个人啊，佮你講啊，爹。那，你講𠊎打電話分你愛到你哈啊。會小禮無？幾百面？幾百面？都無愛講𠊎知，𠊎想問你啊。哎喲，你會小禮無？哈？會小禮無？哈？你講麼个都無用，佮你講啦，係無啦，話𠊎打電話愛到你。係啊，你話𠊎打電話愛到你，係啊，𠊎打電話分你，喊你愛𠊎。講幾百話啊，佮你講啦，講幾百話啊，你講个話爹無人聽啊，你目的多多啊，你看你寄分𠊎啊，係無啦？係𠊎愛到你，你愛到𠊎，無多浪時毋了呢，哼，像𠊎愛人个老婆啊。對啊，𠊎有老公了。對啊，𠊎有老公了。𠊎未結婚啊，講个麼个事？哈？你佮若媽都打都無愛講𠊎知，講个麼个事？幾百面，會小禮無你？哈？咦，你想到你恁樣講，咦，麼个都講到，講到，你騙你自家，你想到恁樣會搣小禮到𠊎咩？會搣小禮到𠊎兜咩？無多浪時毋了啦，你目的多多啊！對啊，頭家毋成功，會小禮無？你係麼儕？麼儕寄分𠊎啊？你幾百啊？會小禮嘛？咦，你講恁多都無用啊，佮你講啊。係啊，喊𠊎來尋你，你惹𠊎來，你親像你尋𠊎啦，𠊎老公喊你來啊。對啊，𠊎老公喊你來啊，𠊎老公等你啊。對啊，頭家毋成功，講麼个都無用啦，無人驚你啊咧，佮你講啦。對啊，無人驚你啊。對啊，毋好live啊咧啊。係無啦，毋好live啊咧啊。對啊，你講幾百話啊你啊，無好切啊，朋友家，佢無鐳个話，見到啊，對啊，佢無好切个話，你看你無看佢live你食飯了咩？係啊，佢無好切个話。對啊，你知毋知頭先佢講个話對啊？佢講佢阿媽講个間，佢害佢阿媽了哇。你知啊，佢係恁樣講話咧，佢害佢阿媽喎。佢害佢阿媽了，分𠊎罵恁樣啊，對啊。係啊，啊，佢害佢阿媽喎。佢自家講，佢講佢阿媽講个喎，係無啦？係啊，無鐳了，在家，恁在家，頭家毋成功个，無鐳了，係啊，無好切了，無好切了，你看佢冤枉，你天窗門會倒了，你毋夠𠊎兜這班人鬥，佮你講啦，對啊。係無啦？你毋夠𠊎兜這班人有鐳个人啊，有做頭路个人啊，對啊？你毋夠𠊎兜這班有做頭路、有賺鐳个人啊，有鐳个人啊，佮你講啦。對啊，毋像你啊，𠊎兜這班人啊，騙騙撮撮啊，啊，頭家啊，頭家毋成功啊，佮你講，講恁多幾百話都無用啊，佮你講。無人會聽你講，聽你講个人都係摎你一樣樣个。佮你講啦，電子股，該上上時時喎，比全球哈，到攏四五六啦，莫該嚇人嚇人啦，你啦，無人驚你，對啊，這個點點搭到𠊎名，係無啦？人家掃你，啊，掃你，掃你啊，對啊，掃你，看你會罵，會分，即係分佢掃到啊！欸，王家利佢分人家掃到啊，頭先我朋友，哇，就罵𠊎了，就罵𠊎電子股啊，你恁真个人就都會分人家掃到。啊，電子股、空股，你別空了，一天上萬會到了，佮你講，電子股，講到恁長哦，朋友頭先佢啊，佢講咧，𠊎打電話分佢喎，係啊，佢講，欸，𠊎佮佢講喎，𠊎愛佢喎，𠊎問佢喎，哈，喊佢愛𠊎喎。你有麼愛分𠊎愛啊？𠊎問你啊，哈？你有麼愛分𠊎愛啊？𠊎有過你啊？你啊，愛𠊎貼你，你莫到攏四五六啊！你有麼个人啊？佮你講，頭先你莫講若屋啦，毋係若屋，若爺哀屋。對啊，若爺哀借你歇咧，毋係若屋啊！你麼个紙牌都無啊，到攏四五六呢你啦！𠊎面前你莫費事啊，你𠊎講恁多下了。對啊，頭家毋成功，你講麼个都無用啊！佮你講啦，對啊。欸，𠊎人你會聽你講啊，相信你，你講到仰般仰般有用咩？哈？恁濟哦，該紙牌毋知仰般哦，好又買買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 ，做个喲，麼个咦都係了，該隨你擔啊。對啊，因為你釣毋到𠊎紙啊，解毋到𠊎鐳啊，解毋到𠊎，愛毋到𠊎啊，電子股，哈？你係有𠊎目的，但係𠊎有做个啊，你一早發出來了，講紙牌買啊你啊。對啊，你想到有人會驚你，無隻人驚你啊。對啊，無隻人驚你啊，摎你講啊，紙牌面。哈？你知無？你看，吶，你把𠊎愛到你，吶。你講𠊎知到無？紙牌面。你無道理，你別講个麼事啊，想問你啊？哈？你講恁多都無用啊？係無啦？你目的多多啊，哈？你講𠊎啊，一滴目的都無啊，紙牌面會笑你無？莫講恁多啦，紙牌面。對啊，目的多多啊，佮你講啊，會笑你無？係無啦？欸，講𠊎嘛，愛打電話分佢，愛到佢，佢分佢送到貨吼。哈，人家摎佢講吼，佢都踢惹佢个了。啊，佢都惹佢間踢死講了，尾間把𠊎會立等來啊，仰般仰般啦吼。欸，佢真實啊，哼，哇，冷上來了，哈，無好切个，無好切个，討毋到咧，頭先个，佢未成日分人。哈？你看這目的多多啊吶，啊。對啊，這目的啊，你看多多啊，啊。莫講恁多吶，你講恁多無用，這目，你對啊，這𠊎受傷，對啊，這目的恁多啊，講𠊎打電話愛你，哈？阿妹，阿妹，你打分𠊎，𠊎都無聽，係無吶？你看你打分𠊎對啊，𠊎都無聽。你看你Messenger𠊎有回你嗎？哈？𠊎到攏死毋喐啦，恁樣講都無用啊，佮你講啊。對啊。係咪阿姐啊？南山那隻，那南山。最後你丟在呢？講紙牌尾啊，你講麼个都無用啊，佮你講啊，對啊，𠊎都試毋到啊，你又毋會痛啊，丟在那，𠊎接好你啊，對啊，哎喲，話𠊎，欸，咩打電話分佢哦，問佢啊，欸，喊佢愛𠊎哦，哎喲，𠊎又恁賤，𠊎到攏死毋了啦，𠊎像你恁垃圾咩，𠊎有老公了，對啊，係無啊？𠊎有老公了。係無啊？啊，你愛聽𠊎喊𠊎老公無？老公，老公啊？啊，𠊎老公愛𠊎kan？老公？啊，𠊎老公做麼个啊？𠊎老公講啊，做麼个？啊，老公？啊，咩啊？啊，有聽到無？有聽到𠊎老公愛𠊎無？哈？有無？啊，老公。係，係啦，講啊。有啊，有聽到啊，朋友，有聽到無？先生，有聽到無？𠊎喊𠊎老公啊，𠊎老公應𠊎，有聽到無？咩啊？佢講係啊，有聽到無？啊，係講你都聽到啊，係無啦？哎喲，會枵耶，真係个，你有𠊎老公恁本事無？哈？係無啦？話𠊎這janda，janda，這到今到都吂有老公，係無啦？𠊎打愛情，𠊎有愛情，𠊎會佮你講啊，𠊎結婚𠊎會佮你講啊，係無啦？著無啦？會小禮無？對啊，真正特別搭到𠊎名，你先叫𠊎啊，你對啊，你認到𠊎啊，幾百面，係無啦？咦，頭先幾隻朋友上來無上到个？哈？你𠊎受傷个，這屋裡多多啊，幾百面還講恁多會小禮無？你想到你恁樣講，有𠊎會相信你咩？哈？你講𠊎愛你啊，𠊎打電話分你啊，佮你講𠊎愛你啊，你想到有𠊎會相信咩？屋裡拿出來，這頭个毋成功，你講恁多都無用啊，老公喊你來。呀，你知無？𠊎踢死用啊，你隻電話粒啊，哈？係無啊？你看到𠊎粒啊，幾百面無好切个啊，你啊，哈？無好切个啊！𠊎有老公了，對啊，𠊎無老公，𠊎都毋會愛到你啊。對啊，你無本事養𠊎啊，對啊，哈？𠊎有過你啊，哈？你恁樣窮鬼，𠊎愛到你？哈？又無有過𠊎，係無啊？你做麼个个人啊？你做麼个頭路个人啊？幾百面，毋知小禮，真係毋知小禮，毋會小禮，話𠊎打電話愛到佢，哼！𠊎老公𠊎毋托，𠊎托你，你做麼个人？哈？你賺麼个鐳个人？你啊，你Facebook啊，你賺賺騙騙个人啊？哈？𠊎都會偷啊，小禮啊，莫講𠊎愛到你啦。你啊，毋好講𠊎打電話分你啊，𠊎愛，𠊎喊你愛𠊎啊。對啊，小禮啊，你自家騙你自家，對啊，頭殼毋成功。對啊，頭殼毋成功啊，哈？你這麼个啊？你佮若媽毋好，有6歲了，寄分𠊎，會小禮無？幾百面。哈？這麼儕？這係麼儕？這係麼儕？𠊎問你。啊，朋友講啊，會小禮無啊？你目的多多啊，佮你講啊，這幾百面，講人會有目的，這樣，這講人毋係目的，這𠊎都曉講啊，啊，𠊎一講到人變壞就得啊，佮你講啦，毋知小禮，你無好切了，對啊，你無好切咧，你差毋多啊啦，你天窗蠻多了。對啊，你本等係本鬼balas你啊，你跌了兩下，你跌到撞到手誒，啊，乜跌到腳，跌到爛手，係無啦？你毋係鬼收你，啊？毋係鬼收你，係無鬼你毋會去尋鬼了，講幾百倍啊你啊！頭殼毋成功你，你啊你Facebook啊你，這惡騎騎上上時時無人驚你。對啊，講愛打爸爸，愛尋爸爸，愛殺爸爸，都乜毋敢去殺。哈？毋會忍呢？著無啦？係愛殺對啊，愛殺爸爸對，毋使講出來，毋使立等來，毋使啊 Facebook啊，你兜啊，摎野狗一樣，衰過野狗啊，該前輩前輩，無用啊！這樣你分个笑你啊，哈？你叫爸爸來咩？哈？你身家你叫爸爸無？你麼个雞掰都無人啊，屋都毋係若啊，屋都若也愛借你歇咧啊，你有麼个雞掰啊？係無呐？吧，你發雞狂啊，你啊，對啊。係無呐？自家發雞狂吧，你發嘴狂，𠊎有喊你分𠊎看咩？會笑你無雞掰面？你毋叫𠊎來，對啊，毋叫𠊎來啊，你啊，樣樣都毋叫𠊎來啊，對啊，你惡到Facebook啊，你啊，你毋敢𠊎面前啊，哈？你毋敢爸爸面前，你毋敢佢兜面前啊，講雞掰話啊，你啊，無人驚你，佮你講啦，對啊。𠊎喊你來吧，雞掰面，係無呐？啊？哦，無機會哈，無好食了，你看佢無好食咧，朋友，你看，啊，點點剝个剝乾个啦，對啊，會食到會剝乾个咧，該陣啊，對啊，啊，該有味个，該陣對啊，有香味个，對啊，啊，佢差毋多了，會剝乾个了，對啊，你看佢講，會頭先話𠊎啊，對啊，佢想到𠊎咧，𠊎會笑死啊，𠊎爸爸，爸爸咧啊，該啊，𠊎會笑死啊。呀，係無呐？乜佢咯，朋友，你看出佢咩？係無呐？你聽毋出佢聲咩？啊？啊？乜佢咯，朋友？啊？係佢無？啊，你，啊。朋友，你聽毋出佢聲咩？一面都係佢吧？佢寄分𠊎吧？𠊎係無喊佢寄分𠊎哇？啊，你講𠊎知道無？係無呐？會笑你無雞掰面？佢隔壁愛情都大約講𠊎知，你看，死佢呢，唱出頭啊，喂，唱出頭啊！乜佢啊？係佢無，朋友？唱出頭呐，頭个毋成功，雞掰面，真係啊！你啊，會叫𠊎兜這班人來，𠊎兜這班人有做頭路，有鐳个人啊！呀，你窮鬼啊！𠊎送走你有閒來。你隻咩頭个，頭个毋成功哦，朋友，𠊎毋會講佢名。對啊，𠊎毋會講佢名啊。頭个毋成功个都係佢話頭个啊，生口樣啊，對啊。嘛啥頭个啊，即係分人，分个CCTV照到啊，對啊。啊，講對毋住啊，哥，哥，哥，對毋住，對啊，𠊎搞笑个哥。啊，佢咧啊，咩佢哈，𠊎毋會講佢名。係無呐？講到佢名咧，𠊎會洗目出水啊。對啊，講愛打爸爸，毋叫啊，比拳頭嘛，該刀郎死了幾百啊，你，係無呐？你去打爸爸，你就去打啊，毋使講出來，毋使立出來。對啊，你這都無做个人，佮你講，講恁多雞掰話，莫講恁多雞掰呐，你雞掰嘴對啊，你雞掰空嘴啊你啊，對啊，𠊎老公喊你來，有聽到𠊎老公个聲無？頭先𠊎喊佢老公啊，佢應𠊎啊，對啊，啊，你都冤枉啦，無人愛，對啊。對啊，你都冤枉啦，無人愛，毋好講人家愛到你，毋好講𠊎打電話分你喊你愛𠊎，愛你麼个，你臭風嘴，你垃圾嘴啊。對啊，係無呐？係啊？𠊎無老公啊，𠊎都毋會討你啊，多攏死毋了啊，𠊎鐳多過你啊，你有麼个啊你呐，你養起𠊎無啊，無像講愛到你，愛到你啊，雞掰面。你會分車撞死了，對啊，你點點講𠊎愛到你啊，對啊，你會分車撞死啊。佮你講啦，你毋好再花舌花舌啊，對啊，對啊，你毋好想到，對啊，愛搣小李𠊎，對啊，搣小李毋到𠊎，小李係你啊，你會咧，你目的對啊，𠊎受紅多多啊。係啊，朋友家信你係信𠊎啊，𠊎係毋係用嘴講个喲，有目的喲。你係，你用你雞掰空嘴講个喲，恁樣啊，對啊。啊，該雞掰空嘴啊，對啊。啊，空雞掰啊，對啊。啊，佢恁久無釣雞了，對啊，無人，無雞掰分佢釣啊，無gratis啊，對啊，愛釣普通又愛鐳。對啊，啊，無本事，係無呐？係係啊，乜會落死了，會落死了，會落死了，看你个藍帶啊，這盡落哦，會落死了，哎喲，啊，會落死了，哈，恁衰過，哎喲，隻隻人這有紙好掉，佢無紙好掉，哎喲，會落死了，哎喲，哎喲，哎喲，過去了，係啊，哎喲，無頭，無好諗，無好食，無好搞，哈，自家搞自家，自家落自家，哎喲，哎喲，哎，出力了，係無？哎喲，無頭，無頭，係無呐？用手落，落出來，無頭，無頭，係啊，哈，啊，吊幾擺的啊，啊，吊幾擺空樣有頭，這你用手落，出力了。係無呐？隻隻人有幾擺好，有幾擺好吊，你無幾擺好吊，係無？人家無幾擺好吊啊，都買去過嘛，係啊，拿得出一條鐳啊。哎喲，你這，哎喲，切都無好切咯，你看頭先，人家決定了佢啊吼，自己看佢樣般吼，把𠊎，這粒蛋个錢罵佢啊吼，笑佢嘛个啊。哎喲，佢相信哦，哎喲，哎喲，結果了。又講𠊎打電話分佢，啊，喊佢愛𠊎，啊，問佢，仰般講啊，對啊，會有恁樣个人啊，朋友，𠊎係仰般講吼，恁樣係恁曉了，朋友，這幾擺係恁好个了，朋友，啊，該係無人愛了哦，哈，恁樣問人打電話問人哦，啊，喊佢愛𠊎哦，對啊，朋友講，這人係毋罅久个人了哦，對啊。哎喲，無多人死毋著呐，偷个毋成功。喂，爸爸，屋下恁多東西好偷啊？你偷了？對啊。啊，該下你偷的，去爸爸啊，該偷了，偷到毋成功對啊。啊，該CCTV照到了，你無佮爸爸講，咦，對毋住啊，對毋住啊，爸爸，對毋住啊，爸爸，𠊎佮你搞笑誒。對啊，啊，係無呐？哈，對啊。多人死毋著呐，真實个啊！你無好切了，無人相信你了。頭先這朋友家佢未承認你呐，借鐳借毋到啊，冤枉，又捉𠊎來罵，捉啊，毋係淨罵𠊎喲，哈，爸爸也罵到，啊，多人罵到哈，佢兜番婆人番，順路溜走啊，顛倒。哎，分佢罵到个啊。自家，分鐳佢伙食好無？好無，爸爸？哈，順路溜走。哎，自家喊佢毋好罵了，毋好罵了，毋好罵了。對啊，分鐳佢，分鐳佢，分鐳佢。哎，看一儕分佢，恁多隻啊吼，恁多隻佢，恁多隻幫過佢个間，隻隻幫過佢个間，見到分佢罵間，毋幫佢个間。哇，一儕300千係毋少了哇。對啊，一儕分佢300千，爸爸。順路溜走，一儕分佢300千，佮佢講，伙食，伙食，伙食，對啊，恁驚佢啊，恁驚佢啊，伙食啊。對啊，佮佢講伙食，𠊎兜自家恁驚佢，自家這班人對恁驚佢啊。對啊，順路溜走，順路溜走，對啊，啊，爸爸，這分佢罵到啊，顛倒啊，對啊，一儕出300千，該係毋少了，一儕出300千，伙食，伙食，伙食，對啊，佮佢講伙食，哈，毋好罵了，毋好罵𠊎兜了，哈，毋好罵𠊎兜幾擺害了，毋好罵𠊎兜，該罵了，毋好罵𠊎兜，人啦，無人愛了，哈，毋好罵𠊎兜恁濟了，哈，毋好嫌𠊎兜了，對啊，伙食啊，對啊，伙食，𠊎兜一儕分你300千，對啊，對啊，哈，哈，伙食啊，哎，偷个毋成功。伙食啊，𠊎兜愛佮你伙食啊，哎，哎，你看到𠊎這隻粒對啊，你看到𠊎這隻粒啊，佮你講啦，對啊，係𠊎該隻粒，你看毋到這隻粒，你看得到，對啊，啊，𠊎佮你講對啊，𠊎踢死个啊，係無啦？係啊。對啊，爸爸，爸爸，自家伙食，佮一儕分佢300千，對啊，一儕分佢300千，自家伙食。對啊，爸爸。這搞笑，目的多多吼，吼。愛佢講幾擺話呢，你無好切。對啊，你看，演技你無切啦，無演技有切啦。係無啦？啊，薄个，恁呢點，這好切个，這你都罵你隻罵該隻啊，你吹你擔啊，毋係𠊎兜擔，對啊，𠊎兜笑你啊，你想到幾多𠊎兜一般人咩？𠊎兜笑你啊，對啊，笑你狂啊，對啊，笑你毋夠錢啊，對啊，頭殼毋成功。對啊，毋好點點，毋好，這毋夠𠊎來，對啊，毋好點點講，𠊎愛到你，愛到你，係無啦？毋知你愛到𠊎个時，𠊎愛到你，吼，係無啦？你狂幾擺人，無幾擺好屌个人啊。你罵逐日，逐日都得關𠊎麼个事啊？講𠊎知道嘛啦？講幾擺話啊？呀，你目的多多啊！𠊎受害你還毋知笑你啊！頭殼都講講搞笑个，講幾擺話啊你啊！你毋叫𠊎兜來，佮你講啦，係啊？又毋敢打，又毋敢去尋，係無啦？講幾擺啊你，出事凶你呢，你，哎，佮𠊎个天啊咩，兔仔啊！佮𠊎拍兔啊，這樣拍兔講啊，你，佮𠊎拍兔講啊，你，那，𠊎拍兔都毋會應你啊。對啊，講幾擺話啊你啊，為數阿里對啊，你想想試試咧，你念邊切對啊，𠊎兜肉毋會痛啊。對啊，𠊎兜笑你，𠊎兜肉毋會痛，切佢，你切佢還過好啊。佮你講啊，對啊，啊，你切佢，你心臟病都會來，你血壓高又會來，啊，該下你對啊，一中風了，你都無好切了。對啊，到時你恁樣忙了哈，鐳都無，哈，老婆都無，細貨又無啊，你毋會認你，哎喲，苦啊，冤枉，真係冤枉，恁苦哈。𠊎知道啊，你對啊，你這若姆屋下啊，該時歇咧，你見到歇等个屋下毋係若屋，係無啦？啊，你攏幫若爺哀个屋，係無啦？你對啊，若爺哀个間屋對啊，你時歇都無人知啊，對啊，秋風个對啊，秋風个啊，恁秋風个對啊，人家行過對啊，鼻到若死老妹對啊，啊，人家都會知道个啦。對啊，啊，佮你講，人家行過鼻到若死老妹，講，恁臭，這裡間屋个，這恁臭吼，你間屋傳出來个咧，係無啦？恁臭吼，這下裝下去吼，咦，吂个你死到屋下，哈，吂个你死到對啊，你爺哀个屋下啊，中風死个，毋知發病个死啊。對啊，佮你講啊，對啊，頭殼毋成功，對啊，若名喊到陳雲輝，對啊，啊，該天，對啊，聽等，對啊，這隻貨，對啊，陳雲輝，對啊，啊，對啊，無分佢好過啊，對啊，哈，愛分佢死了，分佢臭臭擦擦，發病个，對啊，啊，無分佢冷鬆死，佮你講啦，對啊，佢名喊到陳雲輝，頭殼毋成功个。對啊，啊，佮你講，對啊，你个天窗滿咧，差毋多到啦，講都無用，切佢，日日切佢，𠊎都會笑咧。係無啦？𠊎都會笑咧，日日切佢。對啊，日日去切佢，𠊎都會笑啊。對啊，𠊎都肉毋會痛啊，都一般人个肉毋會痛啊。對啊，啊，呀，係恁凶恁野个，對啊，𠊎老公都喊你來哇，對啊，啊，過咧，爸爸喊你來，你都毋敢來，係啊？該个屋下對啊，該死老屋啊，該親切毋切，係無啦？無用，真實个，分𠊎兜笑你啊！對啊，翹到四下公个哇，啊，等等人，係無啦？哎喲，真實个，福笑你啊！係啊，又無好切个話，哈，頭先去佮人食食毋到哈，做人又罵了，罵該隻罵這隻了，真實啊！你想到𠊎兜肉會痛咩？哈？𠊎兜肉毋會痛，對啊，得到病係你啊，切佢，日日切佢，係佢一切啊，該傷死个，對啊，該傷死傲慢个，對啊，哇，該幾百面个，對啊，該幾百面啊，過咧，該頸筋啊，對啊，該頸筋啊。哇，恁像會結天个人一樣啊！佮你講啊，對啊，無用啦，多攏死毋了啊！係啊，你講个人變都無用啊！冤枉！係啊，你講𠊎麼个都無用啊，佮你講啦。對啊，你仰般講都無用，麼个膣屄啊，吼，麼个啊，仰般無用啊。對啊，因為𠊎知對啊，你釣毋到啊。𠊎知對啊，𠊎老公釣啊，係啊，你愛毋到𠊎啊，𠊎咧分𠊎老公愛到𠊎啊，對啊，啊，你愛毋到𠊎啊，解毋到𠊎啊，啊，解𠊎膣釣解毋到啊，啊，愛毋到𠊎，又解毋到𠊎鐳啊，係無啦？啊，𠊎又分𠊎老公撿去了哈，𠊎膣屄咧都分𠊎老公釣了，係無啦？著無啦？哈，又無分你釣到，哈？啊，𠊎膣屄分𠊎老公釣到了，對啊，佮你講對啊，啊，你講麼个都無用啊，對啊，係無啦？對啊，命對啊，喊到，這傳出咩啊？騙出貨，偷个毋成功个，對啊，驚佢當買，講个名。係哇，berani tawa aja，係無啦，驚佢當買。無tolong死毋了，佢愛尋你兜喊佢尋，你兜等下等等，屋下等等佢看佢幾多隻個。佮你講啦，對啊，你都膣屄面毋知小禮个人啊，哈，自家都噭到死个，這樣个講恁多下啦，了無對啊，還愛講啊，愛到佢，𠊎打電話分佢哦，哈，喊佢愛𠊎哦，哎喲，𠊎膣屄無恁賤啊，佮你講啊，對啊，毋像你啊，係啊，恁賤个人啊，賤嘴啊，臭風嘴啊，垃圾嘴啊。佮你講啦，對啊，哈，你講到你自家，對啊，你毋係講到𠊎，對啊，你講到你自家，對啊，你毋係講到𠊎啊，佮你講啦，係無啦？你毋係講到𠊎啊，你講到你自家，對啊。毋知小禮个膣屄面呢，話𠊎愛到佢哦，哼，𠊎tolong死毋了啦，真實啦，話𠊎打電話分你，你看正來，你看好來，哈，你看好來，那，看好來，哈，看好來，啊，這萬儕萬儕先，哈，萬儕先，啊。看正來，看正來，看好來，啊，毋係淨嘴講，無淨嘴講，啊，你，啊，看正來無？𠊎有聽你電話無？你看你下下打電話啊，𠊎有聽無？有聽無？𠊎愛到你，膣屄啊，那，看正來，看正來，啊，𠊎有聽無？有聽無？那，對啊，這時毋係𠊎望分你哦，啊，這時無對啊，你看啊，有聽無？你打幾多下分𠊎有聽無？有無？啊，係𠊎愛到你都毋係，𠊎毋會聽你電話吼，哎，真係奇怪啦吼。講到了，哎，入腦來，電子鼓、空鼓、發膣屄空，對啊，你。哎，話先了，你看幾多年？係無啦？你看，你麼个你膣屄啊？啊，你啊，啊，有你，你看啊，有你看，啊，你看啊，啊，你啊，有你啊，你啊，有你，朋友啊，係𠊎望分佢个，係个天。啊，係無个，係𠊎望分佢係麼个？看正來啊，你技能。那，哈？啊，你隻無恁多呢，幾隻過多。對啊，朋友，𠊎這邊你隻電話，多。對啊，你隻過少。啊，係啊，你看啊，你，王阿妮，話，打電話，無聽，啊，鐳，打電話，啊，tolong，你，那，王阿妮，啊？好笑哦，朋友。好笑kan？係無啦？哎喲，真係的。啊，這隻，這隻，這隻，還有這隻，還有這隻。還有這隻啊，這隻，這隻。對啊，哈，啊，這等，啊，打電話來kan？啊，好，你，啊。有了，你。你，你，打電話，打電話，無聽，又打電話，又打電話，你，你，你，啊，你兩下kan，朋友，你，你，叫kan啊，你，你，啊，又打電話哈，啊，又打電話，朋友，啊，麼儕愛到麼儕，啊，又打電話，無聽哈，又留聲，留聲哈，啊，又寄了來了，朋友。 那你放什麼video？你放啊，我那不是敵人的，你不能禁止你什麼的。我是請求我們做人，我想要求中氣的那種啊，很難做人的，那無video發現，沒機會發現我了，無辦法呢。 朋友，係𠊎愛到佢，愛到𠊎朋友。嗱。啊，佢屋下東西養分𠊎，無麼个，你看佢屋下啊。啊，佢無摩托車，這意思啊，𠊎買分佢啊，哎喲，恁好笑。哎，最好笑，這佢話𠊎打電話分佢，佮佢講啊，哎，喊佢愛𠊎啊，這，你看。無摩托車講个，知得？啊，係啊，啊，會分無？你無摩托車，你講个麼个啊？都打電話kan？啊，打電話哈。啊，又留聲，你，又你，啊，又打電話哈。啊，𠊎會分佢你死啊，朋友，真實个哈。啊，𠊎會分佢你死啊，像係你，你，你，啊，又打電話，這毋係恁久哦，朋友，熱个哇，這啊。啊，對啊，啊，毋係恁久啊，又你，哎喲，𠊎會分佢你死啊，朋友，又你，啊，你看，哎喲，會分佢你死啊，朋友，又分手指公，毋知佢分手指公分𠊎做麼个吼，𠊎都無寄麼个分佢，你看啊，係啊，又無寄麼个分佢kan，又無分手指公分𠊎吼，又你，哎喲，會死了，𠊎會分佢你死啊，又打電話哈，又你，你看啊，𠊎這打電話到你啊。啊，又你，啊，又你。你看啊，又你，𠊎會分佢你死啊，朋友啊，又叫。啊，又打電話哈，叫好，又打電話無哈？啊，打電話又留聲無哈？留聲又打電話無哈？打電話又留聲無哈，朋友？啊，又寄个，佢寄分个你，佢寄个你，佢拎分𠊎看，佢鐳存到幾多了，朋友？啊，這啊，這這，啊，佢分𠊎个撿鐳啊，這啊，佢撿分𠊎看啊，啊，佢講啊，這，還有幾多鐳啊，這無鐳啊，樣啊，這，咦，找毋到，問朋友。朋友，你看啊，找毋到吼，咦，佢講分𠊎看啊，還，這啊，還有幾多鐳？你看，欸，看還有幾多鐳？啊，這意思个，跟你今年个這，欸，無，這意思啊，欸，無鐳个這，存到一滴這，喊𠊎寄分佢啊，啊，欸，看毋到，濛濛个朋友。啊，幾多朋友？幾多？欸，找毋到个。啊，這你跟你今年啊，這你都知kan，啊，你都知kan，你都，啊，還有幾多朋友？欸，700零哈，啊，700零哈。啊，佢找分𠊎看kan，啊，跟你今年个朋友，啊，恁好笑kan，啊，係無啦，你找分𠊎做麼个，你寄分𠊎做麼个啦吼，啊，就鐳話吼，鐳鐳鐳鐳吼，啊，好了，啊，好了，啊，無下單，又寄聲了吧？啊，寄聲了哈，佢想了哈，佢想啊，又講了啊吼，啊哈，啊又講了了吼，又講了了吼，啊哈，又你吼，啊，搣麼个吼，搣麼个吼，搣麼个關你事，係無啦？搣麼个關你麼个事吼？愛討鐳就討鐳，討鐳吧，係無啦？毋好問𠊎搣麼个，係無啦？𠊎講，𠊎搣麼个關你麼个事啦？有麼个關係啦吼？啊，愛討鐳，愛討鐳哈，毋好alasan，係無？毋好問𠊎做麼个，搣麼个吼？啊，你啊，又你哈，又你又打電話哈，啊，又錄聲哈，錄聲都這麼个東西吼？這麼个？這麼个？咦？哦，該電話壞忒。啊，麼个有關𠊎事？啊，這个電話壞忒，佢正分𠊎看朋友。啊，對啊，有關𠊎事無？佢無佢屋下麼个無，這無Taufik了無？有關𠊎事無，朋友？啊，對啊，啊。啊，BCA啊，Rosmin啊，錄聲，你啊，又你哈，啊，又喂哈，啊，你喂啊哈，朋友啊，對啊，啊，你喂你啊，啊，又錄聲哦，朋友啊，又你啊，又你，係無啦？啊，你看啊，又幾時？啊，朋友，你相信佢，係相信毋相信𠊎啦，朋友哈？哈，𠊎這個無用嘴講啊，敢無的。哎喲，電話壞忒，有關𠊎事啊！佢無Taufik，有關𠊎事啊！又影分𠊎个屋下看，佢有佮𠊎講過，佢講咧，佢屋下咧無梳化咧，啊，無梳化，你愛，你愛，愛，愛。愛，愛，恁樣講啊，做麼个恁樣講？欸，毋係，毋係，爸爸，愛，爸爸，做麼个爸爸？愛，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 咦，𠊎欲決定咯，欲淹死了，恁多年，係無啦？哎喲，真係个，愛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 ，爸爸，愛，恁樣講，愛。係無啦，朋友？係啊，係無啦？你講麼个都無用啊，因為這你這𠊎小紅這，無，你多多啊，這，𠊎也無忘不你，係啊，著無啦？𠊎無忘不你，𠊎毋係像你這用幾百空嘴講个這，啊，這樣講个無用，拿目的出來，係無啦？你講𠊎打電話分你，喊你愛𠊎，係無啦？拿目的出來，係無啦？又無目的，像嘴講都曉啦，係無啦？係𠊎會講這，𠊎，係𠊎像嘴講這，𠊎可以佮朋友佮講啊，你分嘴𠊎看無？係無啦？得無啦？曉kan？不過𠊎毋會恁樣做，係無啦？𠊎擔罪啊。對啊，無啊，這𠊎毋會講到來啊，係你是講到來了，係無啦？你講个是，係無啦？啊，𠊎都可以講个，你分嘴分𠊎看啊，係無啦？不過𠊎無有罪，係無啦？係無啦？𠊎毋像你，係無啦？𠊎毋像你樣啊，電子人啊，對啊，啊，撿罪來擔咩？對啊，𠊎是無，𠊎是有子，毋會有孫了，佮你講哦，𠊎愛𠊎子子孫孫對啊，過到好，日子哦，毋像你哦，冤枉，真係个。你自家都過到毋好話，切都無好切个話，係無啦？哈？還啊，該做罪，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 你差毋多个啦，對啊，你差毋多。你天窗門啊，就差毋多來，差毋多有了。對啊，係無啦？朋友啊，你看𠊎這目的多多kan，係無啦？𠊎兩隻電話都有，𠊎往擺老電話都有啊。不過無忒了，𠊎無忒啊，滾無忒啊，對啊，啊，佮你講啊，對啊，係啊。佢佮𠊎講，南山，南山，滿山，滿山，兩邊，兩邊啊，這海佢啊，麼个麼个啊，對啊。啊，𠊎老阿公啊，該對啊，這無忒了，無忒了。對啊。𠊎就係，𠊎又怕食過面呢，真了。哎喲，真係个吼，恁好笑。你講1000句、100句咧，你立等來咧，一日立幾多百下咧，你講幾多千句、幾多萬句咧，話𠊎打電話愛到你啊，吼，話𠊎愛到你啊，恁樣啊，吼，話𠊎打電話喊你愛𠊎啊，這無用，講了無用，這無目的性嘴講个，無用啊，這無用啊。係話，係話，新加坡，係話，係無啦，頭先佢兜，佢做到哇，隻隻你都分佢罵哈，就佢兜間，樣啊，搣佢个間，係啊，喊佢，佢粒，看佢粒點，無面佢，話𠊎罵佢啊，話𠊎笑佢啊，恁樣麼个間，係無啦？哇，佢一聽到了，冷聲了，親黏下命了，親黏了，啊，麼个麼个了，哈，真講真凶了，吼，麼个膣屄了，麼个麼个了，做鬼了，麼个麼个哈，買買買買買頭家婆，買買買，麼个都講到了，種報告人啦哈，啊，又講𠊎打電話，喊佢愛𠊎，又麼个，哎喲喂，哎喲，老公，大聲啲啦。啊，你聽到𠊎老公个聲嘛？呀，無包血管咯。呀，啊，𠊎喊𠊎老公，𠊎老公應𠊎間。呀，𠊎無janda了，𠊎有老公了。呀，𠊎無janda了，𠊎有老公了。毋像你這，無膣屄好掉。呀，就會栽死了，會落死了，真落咯，啊，該樣吼，哈，會落死了，自家搞自家哦。哎，我啦，哈？啊，佢講𠊎麼个喎，無人愛喎，佢講啊吼，啊，毋該得janda，janda啦吼，係無啦？啊，𠊎喊𠊎老公啊，老公應𠊎，係毋係𠊎老公啊？係毋係𠊎老公啊？敢講啊，8月結婚敢？係無啦？係𠊎老公啊，老公。 哦。 啊，聽到嗎？老公。 哦。 啊，你話乜嘢？你話？老公。 哦。 啊，係𠊎老公嗎？係𠊎老公嗎？啊，哎喲，無包血管咯，無包血管咯，係無啦？話𠊎無人愛喎，𠊎見到𠊎喊定𠊎係毋係𠊎老公啊？哎喲，無分𠊎見到啊哈，對啊，無分𠊎見到，係無啦？係啊，𠊎會托你，係無啦？𠊎該托𠊎老公啦，係無啦？你做麼个人？鐳都無，麼个都無啊，係屋都係你个錢呢啊？對啊，你知𠊎老公做麼个無？哈？整屋个啊，老人整屋个，對啊，王家屋个頭家，佮你講啦，對啊，啊，毋會講出恁多分你聽啦。對啊，該下𠊎驚你，該下你會衝出頭啊。對啊，頭家毋成功。對啊，啊，無辦个，無老公，無老公，對啊，無辦个，無老公，無老公，無人愛，對啊，係無啦？係話，爸爸。係話，爸爸。啊，話𠊎無老公。你看𠊎喊𠊎老公啊，係毋係有人應𠊎啊？係毋係𠊎老公應𠊎啊？你問𠊎來，𠊎來應𠊎，係無啦？有聽到𠊎老公个聲嘛？哈，無分𠊎見到，哎喲，毋釣毋到𠊎知哦，𠊎知分𠊎老公釣哦，哈，哎喲，釣毋到哦，哈，𠊎腳皮了，分𠊎老公貓啊，釣，哎喲，無分你貓到，衰過，只是，咦，無包血管个嘛，無睡毋落覺个，頭家毋成功。對啊，係啊，你講𠊎無人愛kan，啊，𠊎喊𠊎老公，𠊎老公應𠊎，有聽到無？𠊎喊該下个啊，老公。啊，咩啊？啊，係無？咩啊？係𠊎老公無？啊？係𠊎老公無？無包血管咯，哈，𠊎講𠊎8月結婚哇，係無啦？係無啦？啊？係𠊎老公無？啊？一粒就話𠊎janda，janda，係janda，janda，哈？話𠊎janda，janda，𠊎見到毋係janda了。這樣，𠊎就老公了。這樣像你啊，四散愛人啊，哈？騙人个感情啊，哈？係無啦？係有愛，毋係有愛，毋現實个。𠊎像你毋現實咩？哈？見到食咩？清楚愛討咯，係無啦？像你啊，麼个都食落，食得落啊，沙雞爛，麼，死沙爛，爛雞啊，死沙爛雞都食忒啊，哈？哈？毋係你討人啊，人家人家講吼，毋係你討人啊，對啊，你無客討人啊，鐳又無啊，你毋係驚罵驚罵哦，你有養過佢無？你有養過若媽無？你有分鐳過佢無？有養過佢無？哈？有分鐳過佢無？有養過佢無？𠊎問你啊，有買過東西分佢無？有買過tas分佢無？啊，有請過佢食飯無？你25萬頓个飯啊，你都講恁貴啊？啊，apalagi你喊你請若媽食飯，聽到𠊎欲嘔啊，對啊，係無啦？毋好淨講，講毋知人幾擺害做該，哈，該幾擺毋知仰般哦，吼，哈，仰般仰般哦，吼，毋好嫌人啊，你自家照鏡啦，對啊，毋好嫌毋知人啊，毋知人對啊，贏過你多多啊，啊，強賺鐳啊，佮你講啊，對啊，贏過你多多啊，強賺鐳啊。對啊，你曉做麼个幾擺，曉咩TikTok啊該，啊，Facebook啊咧哈，啊，相死，像罵人，相死鬼，哈，哈，騙人，佮人相吵，係無啦？鐳毋會去賺，啊，你騙人，啊，該騙人，哈，無好騙了，無好討了，哈，又偷結了，偷結又毋成功，哈，又愛偷又愛驚，對啊，幾擺面。有啊，𠊎了，毋好淨講，𠊎講个話，對啊，𠊎喊你有啊，𠊎啊。對啊，你有啊，到𠊎啊，對啊，个電子話啊，牙話、空話啊，啊，係無啦？話𠊎打電話分你了，啊，喊你愛𠊎了，話𠊎恁賤，𠊎幾擺無恁賤啊。對啊，𠊎甘願𠊎無老公好交啊，𠊎甘願無人愛啊，𠊎都毋會討你啊。對啊。哈，嘴又臭，無，心又臭，哈，該嘴又臭。你看佢洗涼，朋友，有用沙盆水嗎？有用沙盆嗎？哈？該麼个，該水咧，佢自家新轉來个水咧，毋知麼个水哦，恁垃圾哦，樣跳落去喎，哈，跳落去洗吼，該下又䟘起來喎，哈，著等短內褲喎，哈，啊，會洗一淨，該嘴洗到咩朋友？該嘴洗得到咩朋友？哈？臭風啊，臭風啊，哈？垃圾嘴，臭風嘴，咦，真係啊，分佢搞到欲害死啊！佮你講啊，對啊，分佢搞到欲害死啊，無tolong死毋了啦。你，𠊎佮你講啊，對啊，你恁凶咧，尋𠊎兜啊，尋爸爸，langsung入該屋。對啊，你去阿爸爸啊該，langsung入該屋，毋好佮爸爸講，欸，𠊎去尋你了，老鬼，哈，你阿妹等，阿妹等，毋好講阿妹等。係無啦？你去阿爸爸啊該咧，毋使搭飛機，對啊，你來𠊎啊，你愛搭飛機，啊，你搭毋起，你無鐳，啊，你無本事來，對啊，啊，mangkali有人出鐳分你啦，有人出鐳分你來，對啊，你都毋敢來尋𠊎啊，你敢來尋𠊎，對啊，𠊎頭那剁忒佢啊，對啊，𠊎踢你聲啊。不過𠊎老公相親哦，佮你講，對啊，分你相，踢咩啊，你莫講你相親啊，對啊，𠊎老公相親都毋係恁樣啊，佮你講啊，對啊，𠊎老公相親毋像你啊，對啊，啊，你就衰過三把，對啊，你莫講你相親啊，對啊，佮你講，對啊，係啊，你係敢來尋𠊎，對啊，𠊎當你有人出鐳分你來啊，你敢來尋𠊎，對啊，你尋到𠊎，對啊，你轉無好轉个啊。你毋相信你試下，佮你講啊，對啊，毋好Facebook啊，你無人驚你，對啊，做得來，對啊，愛打就打啊，愛殺就殺，毋好立等來，哈？愛尋人都莫講，欸，老鬼，𠊎今到來了吼，阿妹等，阿妹等，阿妹你，阿妹你，老鬼，老鬼，𠊎啊，你等等你，老鬼。都莫愛等啊，都莫愛路項啦。係啊，你愛打佢，愛殺佢，都去佢屋啊，入佢屋啊。啊，樣樣有做吧，你驚啦啦啦，手指公。啊，𠊎吐了，𠊎吐啊。啊，𠊎吐分手指公你。啊，對啊，𠊎吐啊，對啊。咦，你看，你面對啊。𠊎手指甲都啊，都靚過你面啊，你看。啊，𠊎手指甲靚過你面kan？啊，你面kan？咦，你想你樣小三啊？啊？𠊎手指甲都一樣你啊，佮你講啊。對啊，還吂算手啊。你愛佮𠊎鬥，你毋叫𠊎來啊，佮你講啊。對啊，過你毋叫佮𠊎這班人來啊。對啊，你強過啊，送走你，又來送走你，又來，啊？無，即係毋曉走欸，送走又來，送走又來，係啊？該下無好切了，哇，攏總分佢罵臭了。無用啊樣，無人把你驚啊，無人驚你啊。對啊，頭個毋成功，無人驚你，到攏死毋了啊。真實个，𠊎對天講啊，一滴驚你都無啊，對啊，對啊，手指尾都無啊，一滴驚你都無啊。佮你講啊，對啊。𠊎都毋會驚你，你用嘴啊，對啊，你上死鬼啊，你最強啊，叻等來，對啊，哎，罵你隻，罵該隻，罵你隻，罵該隻，不過做毋到，啊，哎，咩哈？你邊講吼，分警察捉啊，對啊，又係你喎，哈？捉無啊？啊，分警察捉都係你喎。係無啊？到攏死毋了呢，講恁多無用，電子股，愛聽你都聽你，毋聽你，對啊，分𠊎兜笑死你啊，對啊，毋聽你，毋會驚你，佮你講對啊。啊，對啊，毋聽你，毋會驚你，愛搞清楚了，頭個毋成功。對啊，莫點點搭𠊎名了，對啊，𠊎有老公了，對啊，𠊎結婚了，𠊎有老公啊，對啊，莫點點搭𠊎名，對嗎？對啊，毋會笑咧，莫點點搭人个番婆个名啊，對啊，莫點點搭人个番婆个名啊，對啊，你會分人打死啊！係你啊，來啊，你，對啊，你會分𠊎老公打死你啊！對啊，胭脂狗，對啊，你莫想到人家毋出聲，對啊，你罵人，人家毋出聲，人家毋聽你，對啊，你莫想到人家驚你，毋會驚你啊，胭脂狗，笑你啊，對啊。係無啊？係啊，聽你信你講个，會聽你講个，會个人都摎你一樣樣个，對啊，摎你一樣樣个，係無啊？像嘴講个無目的个，係無啊？有把𠊎無人愛，哈，有把𠊎恁久，嘛愛分佢講笑个朋友，嘛愛分佢講笑了，不管你啦，對啊，啊，嘛愛分佢講笑个啦。伊都會見到𠊎有老公哈，哦，因為你這改毋到𠊎，係無啊？因為𠊎知這分𠊎老公屌，對啊，毋係分你屌，對啊，啊，所以對啊，你對啊，啊，恁激天啊，恁激啊，恁激啊，對啊，分𠊎激到啊，對啊，啊，分𠊎激到啊，對啊，像你對啊，分𠊎兜這班人激到啊。你激毋到𠊎兜這班人，𠊎兜攏死毋了啦。啊，𠊎兜這班人又無摎你借鐳，無摎你討鐳，無求你，係無啊？啊，啊，你咧，淨求人，淨摎人討鐳，淨摎人借鐳，係無啊？會笑你無？無講人啊，你啊，只是你講恁多都無用啊。對啊，講恁多都無用啊，你分𠊎兜這班人笑你啊。對啊，啊，對啊，吹過片，吹過，吹過，對啊，毋知笑你分皮面，啊，見到佢真實無鐳了朋友，對啊，啊，對啊，無人寄分佢了，係啊，無寄分佢了，作人了罵了，你無看佢無食煙啊？爸爸講毋會salah咧，你無看佢無食煙个，無食煙間，平時佢甩人个間，哇，該煙對啊，一條就一條，一條就一條間，見到間無人，剝个騙人个間，啊，該樣食到會不敢个啦，對啊，啊，剝个對啊，你無看咩？無食飯間，煙幫𠊎吹過，你還恁樣落去對啊，你這些毋知幾時死啊？對啊，無好切个啊，求你呢，都求毋到啊，係啊。無好切，無鐳好切了，哈，Messenger啊，該哈，打電話分人，摎人借鐳，無人借分你啊，幾日啊，對啊，啊，就作人來罵了，罵該隻罵這隻，哦，都攏死毋了啊你，對啊，都攏死毋了啊，𠊎兜試毋到啊，毋會痛啊，對啊，電子股、空股，佢差毋多會空了，你對啊，差毋多分𠊎兜一班人激空你啊，激死你啊。摎你講啦，係無啦？係啊？莫講恁多啦，真實啦。經過。經過。好笑對吧？啊，好笑，敢係無啦？啊，你講麼个，分你講笑咧吼。啊，你罵𠊎啊，你想到愛搣小李𠊎个，搣毋到小李，搣小李意思講，因為你無知𠊎受傷，恁多啊，對啊，有目的啊，對啊，𠊎仰般講吼，bongkar你，對啊，有目的啊，對啊，𠊎講你有目的啊，對啊，𠊎balas你有目的啊。不過咧，你講𠊎，對啊，你罵𠊎，對啊，無目的啊。著無啦？你看你講个話，電視話、空話啊，對啊，你想到佢兜看熱鬧，對啊，佢想到你，佢兜聽你講咩？會信你咩？看你電視啊，對啊，電視股，看你電視啊，對啊，看你講話啊，看你賣啥个啊，對啊，都無好切个話，係無啦？還粒粒等呢，啊，該罵你隻罵該隻，係啊，該下你欲餓死忒了，佮你講，該下都毋知偷麼个了，朋友，哈，𠊎試著欲偷，偷麼个吼，偷無到fit啊。係哇？佢偷个，偷毋成功間，哈，該佢偷無到fit了。對啊，該下佢去搶了。對啊，佮你講啦，該下佢講搶，佢搶毋到了，該下佢講講笑了。佢無到fit了，偷毋到了，拿毋到，拿毋到走了，該下佢講，佢講笑了，該下又講對毋住了。係無啦？對毋住了，佢講，對毋住講，𠊎佮你搞笑个講，哎喲，有好搞笑啊，朋友。有人做賊咧，分人捉到咧，有人呢，有人講搞笑啊，朋友，恁好笑啊？恁好笑哈，係吧？欸，自家來來去做賊啊？哈，該做係講對毋住，該屋主講對毋住，係吧？恁樣咪毋會坐國庫咯，係無啦？毋會入案件間，哈，講對毋住，哈，該主人講對毋住，哈，个講搞笑个，係啊，恁樣咪毋會坐案件咯，朋友，對啊。咦，有理哦，咦。金剛，欸，金剛啊，大過你咧，你問娘，𠊎恁老了，係哇？𠊎大過你，你喊𠊎老妹，係哇？係無啦？你無聽佢講咩？啊，頭先呢，麼个分佢講笑了，真係。分佢講笑，朋友。𠊎咧頭先咧分佢講笑个啊，𠊎聽到恁好笑啊。啊？啊？𠊎聽到恁好笑。佢講个話咧，佢罵人个話咧，佢愛想到愛笑你人間，想人家會聽佢講，會相信佢講話个啊。啊，咦，佢講个話咧，攏總都騙佢錢。該下點啊，騙，愛先溜，愛，𠊎無本事搖啊，不，先溜。你。Selamat malam。欸，林哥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 ，喂，林哥，喂，林哥，malam juga，喂，林哥，恁久無看到你，林哥。到嘛，先溜，你，𠊎會分你死哦，你啊，該喲，真實哦，係哇？𠊎分你死啊，係無啦？你，啊，幫𠊎愛到佢，幫𠊎打電話分佢，喊佢愛𠊎。不過咧，𠊎佢目的咧，𠊎拿出來咧，吼，麼儕，你噯，你，啊，pagi ni。好naik了，你還麼儕naik？聽講？你吼，到尾𠊎目的拿出來吼，無𠊎打分佢个，哈，過咧，欸，無𠊎樣layan佢个吼，到尾攏總都係佢个吼，吼，佢講到𠊎愛到佢間，念到佢間，佢講到𠊎打電話分佢間，到尾咪無个啊咧。到尾攏總係佢打分𠊎个，𠊎無徛个吼。恁生氣吼，朋友，都生氣了，係哇？真係生氣了，係啊？誰那副？我被念到，念到个無關係个名个，誰那副？係嗚，係嗚，係嗚，係嗚。哎喲，好笑，反正你講麼个都無用个啊。因為你無知个，𠊎放出來kan，有人放出來啊，對啊，啊，山東阿君，對啊，啊，係無啊，山東阿君，个有啊，个三萬三號。還有幾隻朋友，對啊，佢有摎𠊎做朋友个，對啊。你講麼个都無用啊，對啊，你無知，對啊，分人家發臭出來啊，對啊，啊，你無知，對啊，分人家發臭出來了，你毋當你毋認，你講恁多都無用啊，對啊，你講恁多个幾百倍都無用啊，摎你講啊，對啊，你講个話，對啊，你自家騙你自家，多攏死毋了。無力个啦，𠊎喊你無力了，你真力真決定啊，摎你講啊，對啊。摎你講啦，你真力了，真凶啊！對啊，你激𠊎兜毋到啊！對啊，你真力真凶啊！對啊，𠊎驚你對啊，該下你屋下死忒對啊，無人知啊！對啊，啊，到中風，哈，中風了，佢又毋會分你死喎哈，分你放毋起啊，恁苦kan，啊，到時間你就賴屎賴尿了，哈，無人家搣分你食，麼个哈，哈，又行毋到，係無啦？哈，賴屎賴尿，啊，都冤枉了，真係哈，哈，係無啦？你真做得去了，你吹了，又真多，摎你講，哈，𠊎兜分你罵話了，𠊎兜了就真好，摎你講，對啊，真歡喜，真開心，啊，激𠊎兜毋到，啊，係無啦？𠊎兜毋會驚你，摎你講啦，對啊，係驚你，對啊，毋會balas你了，對啊，係驚你，對啊，你講kan毋會驚𠊎kan，哈，毋會驚你，你來，𠊎老公喊你來啊，對啊，你tolong。喂，林哥，林哥，喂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 。恁多年个，哎喲，𠊎歡喜，真係个，𠊎歡喜了，係話恁多年个，係無啦？哎喲，心焦𠊎哈，你，啊，哎喲，點點答落𠊎名个，啊，點點答落𠊎名啊，啊，𠊎都毋會答你名話，啊。啊，𠊎講你頭殼毋成功了話，哈，𠊎講頭殼毋成功了，隻隻人都知係𠊎講你个話，係無啦？𠊎毋會答你名，答到你名，哼，啊，洗髮水啊，對啊，小麗啊，答到你名啊，係無啦？所以啊，係啊，無好切來變就你看佢，哈，你無看佢真瘦咩？結骨啊，結骨啊，你都有提人，結骨無？骨沙沙kan，啊，無好切个話，對啊，無好切个話。喂。熟悉。做麼个熟悉？啊，喂。你恁出名哦，你了，分佢搞到恁出名啊，朋友。𠊎風水呢，係話，𠊎恁風水係朋友，𠊎你了，恁風水來，摎你講啦。係啊，恁出名啊！你，哈？啊，頭先佢答𠊎名答到幾多下，你知無？𠊎就無算咯，𠊎係毋知哦，哈？哈？一答，一講，一把𠊎又答到𠊎名，一把𠊎又答到𠊎名，哈？係無啦？恁風水咯𠊎。哇，感謝你，對啊，頭殼毋成功，𠊎見到對啊，恁風水了，對啊，𠊎你啊，對啊，恁風水了，對啊，啊，摎你講，對啊，感謝你，對啊，頭殼毋成功。對啊，感謝你，對啊，好彩你哦，哈，係毋係你，對啊，毋會風水啊，對啊，𠊎你啊，對啊，係無啦？你無看佢，佢無好切个咩，朋友，个面你看，毋像人个面啊，朋友。這貨色啊，實在會毋長命啊，朋友。係話，佢還恁樣叻了，佢還恁樣真惹事情了，毋長命啊，這貨啊。朋友，你看啊，係啊，𠊎試著佢60歲、55歲都毋知食一到無啊，朋友，係話？其實，仰般講吼，該嘴係恁多，朋友，該嘴啊，這樣。你看佢講个話，哈，講枉屈人，係無講道理，係無啦？你係嘴了哦，朋友，啊，佢講到係恁有頭哦。對啊，哈，佢講人講到恁有頭哦，佢心底个嘴對啊，真擔了哦。係無啦？啊，摎你講，係啊，啊，這貨店啊，看到佢係毋長命，係啊，毋長命啊，真苦啊，係吧？毋會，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 佢都話𠊎毋會靚。係無呐？佢話咩啊，𠊎腳髀毋知仰般哦，真實哦吼。哈，吂甲𠊎毋好時節話𠊎腳髀啪啪冷冷間，見到佢話𠊎腳髀麼个吼。哎吼，毋知仰般哦，係吧？佢話𠊎腳髀毋知仰般哦，𠊎毋知哦。哈？哎，林哥。係無呐？就話𠊎腳髀毋知麼个喲，就話，𠊎一心分佢講笑了啦，朋友。對啊，𠊎佢一半責任，對啊，分佢講笑啦，對啊，毋係講好喲，啊，分佢嫌笑呢，分佢講笑，對啊，佢想到𠊎，對啊，會笑你哦，恁樣講到間，啊，係啊，朋友講毋知呢，人嘛愛人咩，係無呐？胭脂鼓，頭間毋成功，係無呐？係咩？新加坡？係吧？係無呐？恁好笑，𠊎聽到朋友講，𠊎真係恁好笑啊！真係佢講到𠊎聽到了，佢恁樣話𠊎聽，𠊎佢想到𠊎聽到了，哇，欲壓哦，恁辛苦，恁久哦，睡毋落覺，食毋落飯哦，吼，仰般啊，吼，哎喲，你想啥啦？你想忒多啊？對啊，啊。係無呐，林哥，係啊，佢分佢講到，不過人家講到𠊎的啊，無好啦。不過人家佢講到，講𠊎的啊，無好啦，朋友，對啊，啊，還仰般講吼，還吹過佢時節對啊，啊，有，即係分類佢時節間，啊，佢搣到手啊對啊，啊，𠊎分類佢時節對啊，過去共𠊎借鐳啊對啊，啊，恁好聽啊，係哇？恁好聽，好聽啊！你試下朋友講你，啊你，對啊，你先，你隻朋友講，你試下，你講佢兩句話，你試下，你，佢立對，你試話佢，頭家penipu，毋知人無？毋知人無？對啊，你看見咧，你講明佢，哈？搭佢名，頭家，哈？penipu，哈？佢langsung罵你，你拜海，共你講啦，對啊，啊，該下佢都切若阿公个話，對啊，啊，該下佢都切若阿公个話，共你講啦，係毋係對啊？𠊎頭𠊎剁忒佢啊，共你講啦。對啊，啊，係毋係對啊？𠊎頭𠊎剁忒佢啊，你試啊，啊，係啊，你都最想愛試佢，你試啊，啊，毋知人，對啊，佢立，你講明佢，啊，話佢頭家，搭佢名話，啊，佢名，過个，哎，頭家，啊，話佢騙出，搭佢名。你講明佢，𠊎毋相信佢毋langsung jawab你，毋langsung罵你啊，把你幾百害啊！對啊，係無啦？佢吂做个東西對啊，𠊎先講，𠊎先知啊。佢乜吂，嘛係啊，佢惹𠊎對，佢罵𠊎个間。𠊎乜先講緊，佢吂做出來間，𠊎先講个間。𠊎講咧，佢聽清楚啊，對啊，哈？佢清楚會話𠊎幾百害了，麼个麼个了，哈？話𠊎愛到佢了，麼个麼个啊，係無，朋友？哈？佢吂做出來時節，𠊎敢有立定來講了，清楚係講這个啦，對啊，啊，係無？𠊎無講salah kan？啊，係無呐？𠊎毋係佢做出來𠊎先講啊，佢吂做出來時節个兩日了，𠊎講，𠊎有講个啊，啊？𠊎有講个啊，𠊎講咧清楚咧，佢咧清楚咧，佢罵番婆人咧，佢清楚講咧，幾百害了，麼个麼个了，做過了，麼个麼个了，吼，麼个麼个了，恁樣啊，對啊，朋友講，哈，搞蘿蔔了，麼个麼个了，哈，好，佢麼个恁像恁樣喎。係無啦，搞蘿蔔，𠊎這隻老公啊，細過你啊，呀，樣44歲啊，佮你講啦，愛你養蘿蔔啊，對啊，係無啦，毋夠人來，係啊，樣樣毋夠人，鐳毋夠人來，麼个毋夠人來，啊，無車無麼个，麼个都無，哈，要用拗嘛呢，無用，電子工，對啊，頭家毋成功。對啊，你講麼个都無用啊，對啊，係無啦？老公，老公啊，啊，你聽著𠊎老公个聲無？咩啊？𠊎老公講，咩啊？對啊，係無啦？係啊，你莫講恁多啦，對啊，改毋到𠊎啊，對啊，愛毋到𠊎啊，對啊，莫調轉來講啊，該尾啊，對啊，莫調轉來講啊，對啊，你自家愛毋到𠊎，改毋到𠊎，對啊，係無啦？騙毋到𠊎鐳，改毋到𠊎人，係啊，愛毋到𠊎，哈，該尾調轉來講了，哈，話𠊎愛到你了，黏到你了，係啊，話𠊎打電話分你了，喊你愛𠊎咯，係無啦？𠊎有恁賤，係啊，𠊎這擺無恁害，無恁賤啊，對啊，佮你講啊，對啊，無多攏死毋了啦，你會餓死了，無食飯啊，無食飯啊，佢啊，朋友，你看有食飯無？對啊，無鐳个話，對啊，無鐳好食个啊，啊，佢頭先呢，佢麼个？係話，係話，新阿峰，係話，係話，這貨無，這貨這朋友，無好救个啊，無好救个，這貨到死个，啊，佮你講，佢到死啊，因為咧，佢有抗性啊，對啊，佢有抗性啊，佢抗抗啊，對啊，你看个人，你看个人都好吧？毋正常个人啊，佮你講啦，對啊，這貨咧又好苦，還有生死啊，對啊，會害死佢啊！𠊎佮你講，你看啊，朋友，對啊，還佢還恁樣，對啊，佢還會入案件啊，對啊，還會入案件，還會有生死，還會還有好苦啊，對啊，係無人分佢鐳个，對啊，騙毋到，對啊，係啊，無人分佢个，對啊。佢無好賊，對啊，朋友，佢還會做賊啊，對啊，啊，佮你講，對啊，佢還會去做賊啊，看佢偷麼个。該下搶人都敢个啊，佮你講啊，對啊，莫講做賊啊，對啊，無好賊个啊，肚飢係恁苦哦，朋友，無好賊係恁苦哦，朋友，肚飢係恁苦哦，朋友，麼个都會食忒哦。該下草了，都會拿來食了，該泥啊，對啊，草啊，泥啊，對啊，會撿來食了，無好食啊，朋友，對啊，佮你講啦，係無啦？Apalagi像佢恁樣人，麼个都敢做个人，你看佢，係啊，係無啦？今到咧，今到間分𠊎个爸爸，對啊，知道个人間，知道昨晡日，係昨晡日啊，三年上个禮拜對啊。𠊎都立來，立來講了。係啊，𠊎先，仰般講吼，先到啦，先來講，對啊。先，仰般講吼，這事情對啊，吂發生對啊，𠊎愛先到啦，先啊。對啊，毋好等到，等到咧，做到个咧，先到啦，忒慢了對啊。啊，你都分明啊，𠊎講个擺。三年上个禮拜，𠊎个爸爸對啊，𠊎都知，𠊎知了，𠊎知佢係會改三年啊。你無看，你都有看个禮拜人都知个啦。對啊，你看佢佮阿三年講話，係啊，改三年間，啊，係無啦？改三年，過个佮三年講，話自家這班人毋係好人啊，對啊，是非个，惹事情个，對啊，啊。係無啦？早早報啊，三年，你兩隻細貨間，佢本來都知三年兩隻細貨了。係啊，佢問三年，你係兩隻細貨間？啊，啊，佢係無？啊，係啊，啊，分𠊎報道間，啊，佢，殺雞到，你都本等知係你恁強對啊，你恁強報人對啊，你毋會見到無好賊了，毋會做賊了，毋會偷劫了，對啊，毋會啊，你立啊，你串賊，尋賊了，騙騙出出了。知道了，係你恁強報人對啊，係啊，你毋會行這條路了，像穿，偏偏戳戳了，係啊，啊你求人，啊該求人，啊你借，啊該借了，對啊，講幾擺擺啊你啊。對啊，毋好講到自家恁強恁強恁會恁會啊。你恁強恁強恁會恁會，到尾你恁苦啊，𠊎想問你啊，你應𠊎了，啊？到尾恁苦，到尾毋會恁樣幫人尋食，算人尋食，你恁強算人恁準時，著無啊？著啊，人家，係無啊？啊？到尾愛立啊你，啊？傷傷死死。係無啊？你恁強算人，對，你就算人賺食个話，好過你笨泥巴啊，偷格啊，騙撮啊。對啊，啊，佮你講啦，對啊，你恁強算人話，你算人恁準kan？哈？係你真實算人恁準，對啊，你發達欸，佮你講啊，對啊，你真實多鐳欸，佮你講啊，對啊，哈，你算人恁準啊，佮你講啊，對啊，係無啊？無啊，你傻傻該該了，佮你講。係啊，係你恁強恁會對啊，你毋會啊你咧，戳戳戳戳騙騙了，該你都愛偷了，該還毋知偷麼个了。對啊，你還會有時間啊，佮你講啊，對啊，害你自家，害你自家，毋明𠊎兜害你啊。對啊，毋好个惡強強，頭先上時到，你看用个拳頭比爸爸哦。啊，个拳頭啊，揸起來啊，比爸爸。對啊，啊，恁驚哦，看到个拳頭，你兜會驚啊，朋友？恁驚哦，係話，𠊎佮爸爸恁驚啊，𠊎兜恁驚啊，看到个拳頭啊，係話，恁驚哦。啊，爸爸佢看到个刀，還過驚了，看到个生路刀啊。對啊，係無啊？啊，林哥，係無啊？看到个生路刀，還過驚了，係啊？看到个拳頭都恁驚个話，爸爸佢看到个生路刀，著無啊？恁驚，𠊎兜恁驚佢啊，其實恁驚个話，係話？不過𠊎兜恁驚佢了，𠊎兜門口等佢哦，係話？𠊎兜驚佢了，門口等佢啊。佮你講啦，對啊，電子股，你係恁冤枉哦，對啊，恁，這你免講吼，恁冤枉啊，對啊，毋好講衰過啦，毋好講衰過啦。若這人對啊，毋會分人衰過啊，毋值得分人家衰過啊，對啊，若這人毋曉做人个人啊，對啊，啊，毋值得分人家衰過，毋好講衰過，講冤枉啊，對啊，你係恁冤枉哦，佮你講真頭，對啊，社會毋會認你，啊，東一隻，西一隻，屋下人毋會睬理你，哈？老婆又無，係啊，著無啊？麼个都無，你毋係冤枉咩？哈？不過你這冤枉个，你自家害你自家，毋係𠊎兜害你个。你自家撿來个，對啊，毋係𠊎兜，毋係𠊎兜害你啊，對啊，愛搞清楚啊，毋好該賴人賴人啊，對啊。𠊎兜佮你做朋友，煞啊，煞都有啊，賺都無啊，啊，撿來麻煩都有啊，對啊，撿來麻煩啊，𠊎兜佮你做朋友了，撿來麻煩，過下愛煞分你啊，佮你講啦，你想做𠊎兜啊，願摎你做朋友，無摎你做朋友了，有兜好啊，佮你講啊，有兜舒服啊，電話毋會點點響啊。對啊，毋會該下7點零又電話來了，又Messenger來了啊。對啊，佮你講啦，今到𠊎兜無摎你做朋友對啊。你看今到間恁多無數啊，恁多你得失人恁多啊對啊，恁多人毋數佮你對啊，佮你講對啊。係啊，係無啊？係啊。𠊎係當下見到恁舒服啊，佮你講，係吧？恁舒服𠊎係當下對啊。𠊎電話咧，毋係聽到點點響啊。係哇？你講著無啊？你想到𠊎兜恁願摎你做朋友咩？𠊎兜摎你做朋友有運動咩？無運動kan？係無啊？毋會講運動啦，係無啊？你對人家好啊，毋會倒轉，都愛壓轉人啊。𠊎兜都受過咯。𠊎兜佮你做朋友，毋係講愛你運動啊，係無啊？你佮𠊎兜做朋友的，你有運動啊，你都還愛壓轉𠊎兜啊。你嘛愛認幾擺面？啊，你那時都喊到無好勢个人。今日係毋係初一啊，朋友？今日初一哈？哈？就是分佢个這樣人啊。8月初一啊嘛。冤枉啊，你啊，對啊，你毋係衰過，你冤枉。8月啊。初一啊。係啊，就是分你啊，同你講啊，對啊。你毋會好啦，你看啦，對啊。對啊。萬儕長命啊，對啊，就好看个，對啊。啊，長命，自家愛長命，對啊，長命過佢啊。對啊，自家對啊，愛長命過佢來看佢啊。看佢个最尾了，个結果了，看佢仰般啊。同你講啦。係無啦？無用，佢毋到𠊎兜，𠊎兜這班人了，無恁該分你佢到，對啊。係無啦？佢毋到啊。係啊，因為𠊎兜這班人了無求你啊，毋驚你講麼个啊，係啊。無人聽你講，無人信你，因為若屋底多多。對啊，𠊎兜對啊，隻隻就若屋底啊，多多，你講麼个都無用啊。你兜，你講𠊎兜啊，對啊。罵𠊎兜啊，對啊，無屋底个，用若幾擺空嘴講个有用咩？係無啦？又拿毋出屋底啊，該个幾擺空嘴啊，該夾夾夾夾夾夾，夾夾，係無啦？係啊，𠊎兜係用屋底个無？係無啦？𠊎兜係balas轉你對啊，屋底个無？毋係用嘴个無？係無啦？你係毋係無？你係用嘴無？係咩事呢？係咩事呢？係無啦？新來風係無啦？著無啦？欸，真實个啊！哈？這貨這朋友講，仰般講吼？等佢，等佢了，自家試著愛balas佢就balas佢，毋愛balas佢了，自家笑佢，係啊。啊，自家笑佢，等佢講講講講吼，佢吹到真淡真淡間，啊，自家分佢basah間，自家間好好，係無啦？啊，佢咧，佢就真苦，哈，真無好食，對啊，看你搣到自家，佢搣到自家，係佢搣到佢自家，對啊，係無啦？啊，笑佢，係啊，Facebook啊，你恁樣恁樣傷傷死死，無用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 ，欸，尋𠊎啊，啊，你想到𠊎驚你哈，佢講哈，欸，來啊，來尋𠊎啊，做麼个𠊎去尋你，係無啦？你恁惡啊，你惹人間，該你來尋𠊎咯，係無啦？你尋𠊎兜咯，你惹𠊎兜啊，毋係𠊎兜惹你間，你來尋𠊎兜咯，著無啦？係無啦？係啊？結幫啊咧，有人去尋佢，去佢屋个朋友講，佢都驚啊！你毋驚啊？講啊，毋講佢名啊！毋有一擺有人家去尋佢間，佢就驚哦。係啊？欸，阿伯敢打啊？啊，毋有人去尋過佢哈？入到佢屋坐等哈？欸，真實个。係無啦？毋有人尋過你，入佢屋都毋敢打个，係無啦？講幾擺啊！包容性有呢，係啊，你還有好苦呢，頭家毋成功，你還有好苦啊，同你講啊，呀，還有好苦啊，啊，無好食个，你無好食个啊，啊，你都還愛恁樣啊，傷傷死死啊，啊，傷死鬼啊你啊，對啊，你講麼个都無用啊，你毋叫𠊎兜來啊，啊，你毋叫𠊎來啊，無用啊，𠊎同你講啊，對啊，你毋叫𠊎來啊，啊，你樣樣都毋叫𠊎來啊，同你講啦，你講恁多無用，你講到𠊎仰般無用，對啊，係無啦？𠊎有老公了， 𠊎見到有老公了，對啊，毋係janda了，對啊，你講到𠊎念邊都無用啊，哈，asal𠊎佮𠊎老公都happy happy啊，對啊，那你講麼个都無用，你係有冤枉个啦，真係睡目都自家，係啊，會搞，係啊，著無啦？哎喲，好笑哦，朋友，真係好笑。講到𠊎都好笑。無摸到fit，又愛講𠊎知。啊，佢屋下無麼个，又愛講𠊎知，無sofa了，無麼个，又愛講𠊎知喎。啊，樣分𠊎看喎，係啊。麼个又講𠊎知喎。哎喲，莫tolong死毋了啦，你就尋salah人了。對啊，啊，你對salah人，尋salah人。壓，對啊，所以做麼个你分壓，就恁樣了。佮你講，係無啦？你知毋知做麼个恁壓爸爸，恁鬧爸爸？對啊，做麼个恁鬧爸爸，恁壓爸爸？對啊，佢毋甘願啊。係啊，佢看了，這恁多喊爸爸，爸爸，爸爸恁樣啊，對啊。啊，這意思，做麼个你兜恁hormat佢啊，毋hormat𠊎啊，這意思恁樣啊，對啊。做麼个你兜幫佢毋幫𠊎啊，恁樣啊，對啊。啊，所以做麼个佢恁壓爸爸，恁鬧爸爸，對啊。佮你講呢，就恁樣了，對啊。啊。佢恁鬧爸爸就係恁樣了。佢毋甘願啊，對啊。莫tolong死毋了，你有麼个人，爸爸都養你啊，對啊，爸爸都養你啊，你有麼个人，𠊎想問你，係無啦？用嘴，用嘴摎人鬥了無用啊，用嘴摎人吵了無用啊，一來愛有鐳，一來愛有理。對啊，你無鐳無理對啊，你幾擺空嘴了，恁強制都無用啊。佮你講啦。對啊，講恁多都無用咧，莫講恁多咧，莫講恁多咧。咦，𠊎聽到好笑啊。你一粒幾多百下對啊，講个黏邊黏邊對啊，咦，𠊎無垃圾。對啊，𠊎佮𠊎老公happy happy啊，佮你講啊。對啊，你係都冤枉个呢，係無啦？著無啦？點冷啊，朋友，你等還吂睡目？聽到恁好笑，這恁好笑，不過你來說啊，該下毋知還有麼个無吼？無咧，無麼个kan？啊，佢罵𠊎啊，這啊，罵手个，無麼个咧，還有麼个？啊？佢罵𠊎攏總罵手咧哈，講𠊎愛到佢又講好了，啊？罵𠊎打電話分佢喊佢愛𠊎又講好了，係無啦？麼个鬼嘛，麼个東西都講手个啦，係無啦？還有麼个啦？啊，日日粒等來恁樣講个哈？啊，呀，你幹嘛呢？都過腳了。係無啦？你嘴啊，過腳了，你天窗滿了，對啊，又過腳了。你電擊你呢？這貨這恁該分人送到火啊，朋友。這貨啊，恁該分人送到火，人家試佢咧，恁該啊，恁該試到啊，朋友，佮你講啦。對啊，你試過面，你佮佢講，對啊，欸，晚上，晚上，欸，講牛吧牛，麼个麼个吼，頭殼都麼个吼，明明毋係kan，啊，佢都信喎，啊，像超生一樣kan。哈，啊，佢兜搞佢kan，試佢kan，啊，把𠊎笑佢啊，罵佢啊，本旦係𠊎爸爸啊，立啊个笑佢，係啊，本旦係，啊，𠊎笑佢。不過𠊎無立，係無啦？𠊎爸爸啊，立啊个笑啊，佢兜搞佢kan，佢講𠊎立等來，立等來，立啊，啊。對啊，哇，佢一聽到，哇，langsung噜，係啊，盡罵，盡罵噜，麼个都罵到噜，罵𠊎麼个麼个，答𠊎名噜，心焦𠊎話，這阿伯笑你嘛？啊？心焦你个老婆，會笑你嘛你？啊？幾百面？啊？不知空？係無啦？不知空，莫个啦，啲紙條條，不知空，會笑你無？係無啊？真罵真罵了，麼儕分佢罵到了。哼，啊，好笑啊！無多攏死毋了啦，真係，你無好切个話，就算你都Messenger啊，該老人借鐳借毋到啊，係啊，借毋到，你啊，捉你，捉𠊎兜來罵了啊，會笑你無？𠊎兜毋會驚你，驚𠊎兜笑你啊，對啊，你這個頭殼毋成功。掃帚該下毋知偷麼个了，朋友。係啊，頭先佢借毋到鐳間，Messenger啊，該，啊，佮人家借鐳間，借毋到啊。啊，哇，扮開心了，扮唱歌了，係啊，佢是會狂，係，朋友，莫搞，朋友。係啊，像佢樣个啊，啊，鐳都無，食又難，麼个都無，係無啦，該屋下，電視都無，麼个都無，廣播帶都無，麼个都無，係無啦，係啊，所以佢咪叻咯，係啊，所以佢咪叻咯，係佢毋叻个朋友，一來佢會死，後生，過个，會stress，stress忒，狂忒，狂手啊，緊落去狂了，不過吂狂手。對啊，啊，佢狂手个人，啊，佢多時間，麼个都毋知了，啊，路項行了，係啊，啊，該一頭行一頭笑了，嘿嘿聲啊，吼，也該真笑真笑咯，無管你啦，啊，這都狂手个朋友，佢麼个都毋知了，對啊，啊，差毋多个啦，𠊎試著啦，係啊。無鐳係恁苦哦，朋友，佮你講啦。恁苦哦，真係恁苦个，無鐳啊，係啊。Apalagi無去做，該鐳也會係會來，係啊。你騙，討，毋係點點分你个，啊，毋係點點分你騙討，毋係點點分你，毋係點點幫助你啊，著無啦？啊，你做事係毋同哦，哈，日日有鐳入哦，啊。你啊，你樣騙人，摎人討，其實毋係日日討得到哦，毋係日日騙到哦，朋友。對啊，apalagi樣樣都愛，樣樣都願，係無啦？多多都毋夠佢用啊，佮你講啦。對啊，恁苦哦，佮你講，apalagi佢乜樣無做事，又騙毋到了，又討毋到了，係啊，解毋到了。係啊，恁苦哦，朋友，佮你講啦，係啊。等到食都難个了，食都無好食个了，就係恁苦咯，朋友。係哇？恁苦个啊，佮你講啦，像你恁樣人啊，對啊，係啊，又無去做，淨望人分，淨騙，淨討，淨借，淨解。係啊？仰般啊？啊？係無啊？𠊎講你有个啊？仰般？來啊！喊你來又毋來，幾擺面。你想到你樣食Facebook啊，Facebook啊，你樣，咦，惡起來，起來，又想死喲哈！佢講緊个，佢緊了，飄起了，麼个了，哼。該下你爆血管啊，你中風啊，摎你講。你日日罵佢，日日了，日日立等來，啊，100下，幾多十下了，𠊎都試毋到啊。你看𠊎都笑你啊，電子股、空股，係無啊？無講恁多呢，𠊎都講恁多了了啵。係，係無啊，朋友？係啊？Memang𠊎 balas轉佢會salah咩？無salah，無講salah，𠊎又無黃物佢啊，係無啊？都無知多多个東西啊，係啊？著無啊？無用，哼。你立等去啦，做等去啦，你啦，又還有好苦啊，佮你講啊，對啊，頭殼毋成功。你還有好苦，你搣毋到𠊎兜啊，說佢，係啦，朋友，佢想到自家驚佢啊，你知啊，朋友，哈？佢想到自家驚佢，佢講毋驚自家喎，佢毋驚自家，但佢又毋敢去尋無，langsung去尋無，langsung入該屋喎，係無啦？係啊。像嘴講哦，像用嘴嚇人个，恁顫人个喎，哈？𠊎人也分你嚇到，對啊。麼儕分你嚇到？你看你講个東西有做到無？無做到啊。佢頭先佢決定呢，佢就，𠊎就等到佢講夠嘛，你頭先𠊎尋，𠊎爸爸啊，該看緊，聽緊，𠊎日頭過面笑啊，尋過面笑，尋過面笑，但日頭聽佢講緊，啊，𠊎等到佢講笑嘛，講夠嘛，係無啊？嫌夠嘛，啊，咁咪輪到𠊎立了，係無啊？balas你了，係啊，啊，你講𠊎打電話分你，啊，𠊎喊你愛𠊎間，係無啊？啊，這莫講了電視杯，係無啊？𠊎受傷你也無知了多多，啊，你還毋愛人，啊，你講人个這都無目的，係無啊？𠊎 balas你个這目的多多啊，都還毋愛人啊，朋友。無好救个這貨，朋友，𠊎同你講這貨無好救个，真實無好救个。佢無好救个，佢看到𠊎咧，𠊎同你講這，𠊎踢死个，係啊，𠊎都愛分佢看哇，對啊，啊，佢看到𠊎咧，係幾隻佢看毋到，𠊎踢死這，係𠊎立咧，你別講吼，balas佢這，𠊎都用啊，這隻akun。係𠊎講別樣這，𠊎都別隻akun。係啊，𠊎踢死个，對啊。係無啊？𠊎無報仇你个。係啊，𠊎無報仇你咧，就這隻報係知咧，係無啊？𠊎踢死个啊，點辦？對啊，係啊。無人驚你，無人做啦，真係个。你，pagi你，你，我借一條分𠊎無你，你，你，啊，不分𠊎罵佢死哦你，你。又等等。你甲萬沙講啊，又等等，朋友。係你甲𠊎講了，甲下佢看到了，佢會激死哦，甲下佢罵你哦，朋友。係哇？哦。甲下分佢知道了，你甲𠊎講了，會了，甲下佢甲你講了。莫愛佢，佢講啊，恁濟老伯咩，佢講啊，麼个麼个。真著啊，朋友。對啊。你甲𠊎講了，會。啊？甲下佢罵你哈。對啊。啊，你老伯咩你都愛，佢講吼，你這都袂死，佢講吼。係哇，𠊎愛到佢啊，佢毋愛𠊎啊，朋友。係哇，你無看呢，𠊎个目的𠊎放出來間，攏總係𠊎打分佢間，佢無徛間，佢毋會徛間，係啊，啊，對啊，毋係佢打分𠊎哦，毋係佢打分𠊎，𠊎毋會徛，係𠊎打分佢，佢毋會徛。有看無啊？𠊎放出來目的間，佢間講𠊎，𠊎打分佢，喊佢愛𠊎間，啊。該𠊎放出來間，𠊎放假出來間，𠊎放假出來个，該係𠊎打分佢个，佢毋會徛，朋友。調轉來講个，朋友，對啊，啊，你都有看𠊎用放假出來，放出來間。𠊎打分佢个，毋係佢打分𠊎。呀，𠊎打分佢，佢毋會徛。係哇？因為間佢講𠊎愛到佢，係無啊？食到个熱个，朋友。愛食涼茶。你甲𠊎講了，朋友講，係啊，佢看到𠊎了了呀，佢看到了，又欲激死个，朋友講下佢包血管。係啊，𠊎都甲你兜講个話，佢講吼，係啊，甲下哈，佢恁濟話，恁老話，無人愛話，啊，到今到都還人老啊，佢講話，係無啊？啊，你還講愛佢，佢講吼，啊，係無啦？啊，好吧，好吧，好吧，係哇，等等哇，係哇，等等哦，毋係Kiki哦，等等哦，啊，等等都係Kiki哦，係咪啊？啊，Kiki就係等等啊，係無？Kiki，等等都係Kiki啊嘛，等等啊嘛，係啊，一樣講个，係哇？哎喲，佢看到你這comment了，佢會激死了，朋友。佢會激死了。對啊，佢看到你這comment啊，該下佢睡毋落覺了，啊，佢時時，佢敢恁心焦𠊎，對啊，佢毋心焦𠊎，佢敢毋會點點答到𠊎名，係無啦？頭先答恁多，答𠊎名，答恁多下，答恁多下，答𠊎名哦，朋友。佢看到你comment，佢會爆血管啊，朋友。恁樣講个了，係無啦？佢睡毋落覺，過佢有𠊎幾張相啊，朋友。𠊎幾張，𠊎用啊，seksi个張相个啊，戴masker个啊，seksi著吊帶衫个啊，恁多人用𠊎這張相啊，朋友，𠊎同你講啦，對啊，恁多人撿𠊎這張相啊，同你講對啊，恁多啊，所以𠊎咪講咯，對啊，撿𠊎這張相个人對啊，佢撿來打水沖啊，看等來打水沖啊。係你都有看過就知啦。𠊎个房間，𠊎阿公間，𠊎間放𠊎相。對啊，啊，都見到無了，啊。个房間𠊎就放𠊎相，對啊。放𠊎相了，seksi啊，吊帶个了。戴masker了。恁多人撿啊，這張相啊，同你講啦，朋友，吳奇隆都有撿啊，同你講啦。恁多人，啊，生个放出來个seksi个啊相个，恁多人撿啊，同你講啊，佢用啊，這張相，同你講，朋友。个房間像舊年个多，佢看到𠊎，有佮爸爸講話啊，有佮爸爸講話間，有看爸爸live啊，comment麼个間。佢摎𠊎講著，佢講，像你呢，佢講，你知毋知啊？有人愛害你啊，佢講吼。啊，𠊎心想，麼儕害𠊎吼？有害到𠊎咩？係無啦？𠊎袂驚咧，係無啦？佢想到𠊎聽到恁樣間，𠊎會驚啊，樣个，會分類啊，个。佢意思佢講這句話咧，有人愛害𠊎間，這意思有人愛發𠊎相啊，這發𠊎這張seksi个咧，會做麼个啦？係無啦？你發咪發咯，發夠佢，係無啦？會做麼个？又毋係麼个相，又毋係豬排相，係無啦？啊？恁蝦呢，恁偏心咧吼，恁古腦，係無啦？恁多人樣恁多seksi-seksi咧，你麼个奇怪啦？無奇怪个，擺腳髀啊，擺奶啊吼，這樣辣辣恁樣啊吼，你講擺豬排都毋得，啊，著無啦？恁好笑吼，佢想到𠊎會驚恁樣啊，對啊。佢同𠊎講間，對，有人愛害你啊吼，佢看𠊎無jawab佢間，佢看𠊎仰般來jawab佢啊。佢看𠊎jawab佢，這看𠊎會驚無恁樣，這聽到佢恁樣講這句話間，吂講你毋係啊，這佢會騙𠊎鐳啊，無下間，𠊎無jawab佢間，佢同𠊎講這句話間，無下這，燒咗這。𠊎這張相出來哇，akun siluman，對啊，你無想到佢無akun siluman哦，朋友，對啊，結幫啊，啊，緊同𠊎毋知。Akun siluman發出來了，𠊎看到，咦？𠊎都分𠊎想到哇，佢講啊，這句話，佢講有人愛害𠊎了，佢想到了，發𠊎這張，佢用个siluman發𠊎這張相出來了。𠊎會驚啊，𠊎會喊佢出去啊，分佢鐳啊，對啊，啊，你無想到你恁精，你老師恁強，對啊，啊，你無想到對啊，係若老師樣想一想一到，若老師想到這分人家看穿个啊。對啊，無行个無係啦呢，無下都無了哇。啊，佢講到你機會了，無下𠊎這張相走出來哇。Akun siluman，佢毋係用佢akun發，佢用akun siluman。佢想到這，𠊎看到這。咦，發𠊎相，哈，咦，出來个，啊，𠊎分鐳你，佢想到恁樣啊，對啊，啊，吂个這都係佢，係恁樣做的，佢得鐳哇。因為佢用akun siluman啊，對啊，啊，你無來了啊，真係，你吂做到啊，𠊎先想到了。啊，你想恁樣用這曉𠊎，講真个，麼个，𠊎會驚啊？開到樣好講。天都會毋係呐，害𠊎乜tolong死毋了呢。好無呐？你看這貨得人會啊，啊，𠊎都還愛摎佢做朋友啊。對啊，𠊎知道佢恁樣，𠊎都還愛摎佢做朋友啊。對啊，還hormat佢啊。對啊。好啊，你今日起來。好啊，你今日起來。係無呐？你貨得人會哦，跟你講个朋友，得人驚哦。哼，佢摎你做朋友的啊，佢毋係真實摎你做朋友啊，呀，佢會騙你鐳，會拐你鐳啊，對啊。跟你講呐，哼，apalagi係佢看到你靚，白白冷冷，哈，看到你腳皮，佢還過會認死哦。佢不認死啊，佢看到𠊎腳皮啊，摎你講啊，朋友。對啊，哈，佢認死𠊎腳皮啊，佢都看到𠊎真人个啊。啊，人家發𠊎啊，對啊，拿來一啲，對啊。各位，佢講佢會分人家看看，佢講分人家看，佢講，係無呐？無行啊，𠊎就上佢live吧。呀，𠊎面哇。咦，佢看到會嚇死个朋友。講啊，係無啊，係無啊，你看，佢講吼，啊，係你都有看佢live个，佢幫个都知啦，佢開live个。𠊎就上佢live吧。佢接𠊎哈，佢毋敢，佢毋想𠊎這分別隻，𠊎恁樣想啦，佢毋想𠊎這分別隻來再看恁久啊。跟你講啦，佢接𠊎哈，langsung接𠊎哈。對啊，𠊎無逃哈，佢langsung啊。𠊎一上佢live間，一照𠊎面間，佢一看到間，佢langsung接𠊎哈。係無啦？恁呢個都有看个，恁呢個啊，對啊。佢講佢頭，佢頭啊，對啊。啊。對啊，𠊎上佢live啊，對啊，佢有看到𠊎面啊，跟你講啦。哼，見到，哎喲，恁姐，恁姐，佢講吼，麼个，佢講哈，你兜啊吼，恁樣講佢，麼个麼个，𠊎聽到恁好笑，朋友。阿金哥，金哥，你還吂睡目啊，金哥？哦，12點零，係吧？係無啦？好笑，真係。欸，真係好笑，朋友。哦，無下佢一看到𠊎了，看到𠊎真人个，講𠊎有live有live𠊎腳皮間，分人死了。欸，莫講恁多呢。係無啦？自家念到人又把𠊎念到佢。欸，金哥，sama-sama juga，金哥。係哇？係啊。你也無暗睡目哦，金哥。係話無點點熬夜。係啊。食多啲水，金哥，食多啲水了。啊，人食多啲水適合。係啊，食多啲菜，食多啲水適合。啊，上做下運動都會適合。做運動。係啊，朝朝晨做運動都適合。係啊，Kim哥，係啊。係無啦？各人各人朋友家，各人各人也个自家身體，係無啦？食東西哈，也毋好決定哈，毋好食恁鹹。食多啲水，食多啲菜，食多啲果子。啊，肉毋好食恁多，又毋好毋食肉哦，呀，肉又毋好食忒多。食魚，魚毋會做麼个，魚食多啲毋會做麼个，魚恁就熱，魚恁好過肉啊。一魚毋好拿來泡，呀，拿來炊，拿來炊較好。你拿來泡咧，就過熱啊，你恁熱啊，對啊，啊，無恁適合。拿來炊，呀，炊豆油啊，炊薑蔥啊，係啊，較好食。該魚，有該魚味。啊，你拿來泡無該魚味，食毋到該魚味啊，樣對啊。Sayangku。該下佢會激死了，真係。你喊𠊎sayangku，爆血管，會激死啊，朋友。啊，佢話𠊎無人愛啊嘛吼，到尾還有人佮𠊎恁樣講吼，喊𠊎sayangku吼，還過會激死啊，朋友，係哇？𠊎會揚起來喲，真係咯，𠊎會揚起來，發出來喲。激死啊！你看講个無人愛啊，係無呐？係啊，到今到都還人啦，喲吼，無人愛喲吼，恁濟个喲吼。都還有人過面講愛佢，佢講吼，會激死咯，還過死了，真係个。哦，好啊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 ，姐。哦，好啊，𠊎會terima啊，姐。Hati-hati，好啊，你ada dengar啊，𠊎會terima。你阿爹爹講𠊎嗎？其實恁多人阿爹爹𠊎个朋友，係𠊎terima，對啊，𠊎試著過千呢。𠊎berteman啊，對啊。過百啊，𠊎試著，過千都毋知啦吼。啊，恁多就分𠊎block忒个，過恁多𠊎無terima阿爹爹𠊎。係啊，佢阿爹爹𠊎間𠊎會check佢akun。係啊，有个都無相个間，有个akun恁樣毋會分佢看个對啊，啊，𠊎都毋會terima。啊，𠊎毋知係咩恁樣，佮𠊎有masalah个人，佢用佢akun siluman，佢分𠊎block忒，用佢用akun siluman來阿爹爹𠊎恁樣啊，對啊。啊，所以𠊎都毋會terima。係咩？𠊎毋知哦，姐。你翻阿爹爹𠊎啊？係哇？你翻阿爹爹𠊎啊？我恁久啊哈。𠊎毋知哦，姐。因為恁多人阿爹爹𠊎對啊，𠊎無terima啊。係哇？一來𠊎人對啊，仰恁樣別講吼，𠊎毋會認恁樣。你免講吼，毋好計了，𠊎講了會了，無意思了。這𠊎毋係講慢啥了，這𠊎到尾𠊎毋會恁，毋想terima恁多朋友家間，𠊎毋想了，一來𠊎人了，毋會多事情个人，毋會多是非个人恁樣了。啊，𠊎毋想恁樣，該下多是非多生事了，𠊎人𠊎毋會了，朋友家了。啊，所以了，你無看𠊎berteman恁少kan，無過百kan，係𠊎terima係恁多，佮你講。Kim哥真係个搞笑。你頭先我講啊，咩？頭先講个咩？恁多人撿啊，个食死个相啊。係話，只係恁多人就同你講朋友講，恁多人撿啊，毋奇怪。係話，撿个大水沖个咯。又毋係打槍愛食死吼。係啊，韓國食死都還有吼。毋知道麼个樣啊，恁樣撿，恁樣食死，撿啊你个相啊。𠊎毋係同你講佢有，佢早早講佢講，啊，阿妹有麼个相，麼个麼个無啊，𠊎電話無麼个幾擺啊，係無咧，你結幫咧，無用16萬來撥出來了，啊，你想到𠊎，你都先攔𠊎頭啊，你先分𠊎捉到啊。你同𠊎講有人愛害𠊎啊，哎，吂个你，𠊎食死相，人家撥出來啊，都毋知撥麼个。毋知講麼个去了，𠊎毋記得了。係佢用啊關16萬話。佢講你幾擺咧，𠊎就捉到佢話。講有人愛害𠊎話。𠊎奇怪啊，想到吼。啊？害𠊎麼个樣間？無下𠊎這張相照出來話。我都毋知寫麼个，𠊎毋記得了。有寫死，𠊎毋記得。係佢話。得人驚啊，這貨。係咩？𠊎駁你咩？特別係𠊎駁你，做咩你還曉comment啊？做咩𠊎還看到你comment啊？你係無有comment過恁樣？你免講吼。係看𠊎來comment𠊎恁樣，个無規無矩个了，小小搞搞个了，哎，你時間个了，啊，你都無分𠊎駁係哦，𠊎老實講。係啊。小林天。有你無？好無？小林天佢分𠊎駁係，佢看毋懂啊咧。哦，毋怪得你講𠊎駁忒人啊，可能你有comment過𠊎，毋知麼个東西。啊，你講你tobat。你睡目啊？好啊，你睡目啊？你係有做事係無熬夜？沒錯，係無呢？但係𠊎駁个人真出有masalah了。對。𠊎人了，你好𠊎好好你人。啊，你，這𠊎毋suka恁樣，無規無矩，小小搞搞个了。這恁樣，一看人个live都惹事情个了。像該隻貨，頭先佢comment間，佢喊𠊎老二間，該下𠊎愛尋佢亞軍，𠊎駁忒佢。這恁樣小小驚人啊，這驚人啊。係个頭殼毋成功个驚人啊。無時佢會恁樣comment小小搞搞，無規無矩。𠊎尋到佢comment𠊎駁忒佢。𠊎毋suka恁樣人。看人个live惹事情。你見到還有阿弟弟个無呢？𠊎像無摎你做朋友个吼。係咩？3年？係咩？恁久？不過𠊎無看過若阿公，恁樣𠊎毋記得了欸，係吧？𠊎live恁多下𠊎無去你別講吼，係記得。有誒，有你無？自家兩儕有做朋友誒，啊有得來嘛也得得有誒。無吧，sayangku。啊，聽到恁好笑啊！你喊𠊎咧咧，啊，聽到恁好笑啊！無吧，sayangku，哎喲，該个頭家毋成功个，該个看到你恁樣過敏𠊎咧，啊，試著佢會掉鏡。係啊，係哇。掉鏡个。這貨店恁該分人家記到，恁該分人試到。係啊，這貨店恁，這頭家毋成功个，這佢恁該分人家試到，恁，佢恁容易相信人講个話，即係講佢个樣啊，這啊，相信人家，人家樣教佢這啊，話講佢个樣啊，佢恁相信。哦，這，佢人這恁小氣啊，這恁小氣。不過你上來可能本身聽下人家聲。𠊎接好你咯，還差好你吼。咦，做麼毋曉聲？做麼無忒？啊，接好你咧。Budi Henmarto，還難啥个哦？做麼啊，接好你上毋到个？哎呀，真係个！明明你討哪，你講你無哪，你就搞𠊎哦。係無啦？接你上你都，你搞𠊎啊你。係無啦？你討上个，你莫搞𠊎啦。啊，你討上𠊎，一接你，你就走下去，騙𠊎。你搞𠊎，你又搞𠊎了。你愛討上哦，哈？啊，terima佢哦。佢又走下去哦，你莫搞𠊎啊。𠊎毋知你倈妹哦，你係妹？倈仔名。見到个恁多，恁多人間，倈仔用妹仔个名，妹仔用倈仔个名。Siluman話sayangku。你个siluman啊，都無相，又毋識你，係無啦？你就撩𠊎啊，搞𠊎啊。啊，佮你講咧，朋友家，你隻頭殼毋成功个咧。佢咧，該人咧，恁記仇哦，朋友，恁記仇哦。這貨咧，恁記仇人啊。佢幾年前了，佢夾滿晒有masalah了，佢到今到了，佢就還愛講出來啊。人家無惹佢了，佢都還愛惹人啊，還愛講出來，這貨恁記仇个人啊。佮你講啊，這貨毋係好，佢跟人邊講吼，𠊎个房間佮爸爸間有masalah，係無啦？無啊，𠊎佮爸爸間無麼个了，係啊。啊，爸爸喊𠊎開一幕，佮𠊎講對毋住哈，𠊎乜決定了，係無啦？自家做人乜愛分機會人哦，係無啦？佢知錯，自家乜分機會佢吼，毋好樣，人變講吼，人變講吼，樣，麼个哦？毋知仰般講啊，朋友，係無啊？啊，阿儕佢會改，麼儕都一樣，係無啊？佢知佢自家啦，然後佮自家講對毋住啊，有改，樣毋會當壞，朋友，係無啊？呀，像這貨了，佢看𠊎佮爸爸間好轉去間，哇，又罵𠊎喎，這意思啊，分个佮人毋好，人變啊，分人家罵麼个麼个，就還佮佢好轉去个，吼，麼个麼个，像你咩？係啊，你个毋係好人啊，毋係好心个人，係啊，記仇个人啊，著無啦？毋分機會人个人啊，係無啦？係啊。Apalagi你自家惹人，係啊，人家搣轉你，係啊，哇，會識个人一樣，像到人家恁驚你一樣，tolong心肉，係無啦？𠊎像你啊，𠊎心毋係像你恁壞个人啊，係無啦？𠊎人會分機會人个人啊，阿儕愛改啊，真實改啊，著無啦？𠊎像你啊，恁記仇，恁小氣。你看，佢佮人家masalah了恁久啊，恁多年了，佢搞了到今到了幾多年了。佢這都還愛惹人啊，還愛講起來啊。對啊，還愛惹人，還愛講起來啊。你看這貨，這貨恁記仇啊，个心這毋係好啊人啊，恁壞人，毋甘願人。你摎佢好都得，啊，該鐳這你分佢啊，吼，分佢啊，个，你摎佢好啊，樣這，啊，佢都得，佮佢講話樣這，你摎別隻好了，佢毋甘願啊，佮你講啊。所以佢看𠊎這佮爸爸好了，佢毋甘願啊。佢喊𠊎毋好看佢粒，佢講，哦。佢想到𠊎恁樣看佢粒啊，佢喊𠊎毋好看佢粒哦。𠊎看佢粒，看你買電機啊，無啦。你貨毋係好人，𠊎同你講朋友。你摎佢做朋友無運動个，係啊，無尾狗，衰過野狗。佢自家salah了，還毋知自家salah，對啊，死都還愛講佢著。罵人salah，罵人惹佢，佢自家惹人了，就罵人家惹佢。係吧？佢自家多是非，又罵人家多是非。你講這位係毋係激佢啊？該下佢切若阿公啊。會毋會，你隻阿公係毋係該siluman啊你啊？係毋係你啊？你用siluman來comment啊？係無啦？恁樣講。差毋多2點个朋友，你兜吂睡目啊？差毋多1點，無熬夜。係啊。8月了，朋友，過節了。你講這擺真係搞笑。無看過你面都毋知麼儕，毋知你邊个字，毋知倈个妹，你莫搞𠊎啦。啊，𠊎爸爸都笑啊，看到。啊，你看啊，你知朋友用𠊎爸爸無？啊，你敢講這擺？係無啦？你問過𠊎爸爸無？你問過𠊎朋友做爸爸無？你講你个天，真，係啊，你講个拜。你問過𠊎朋友做爸爸先，係啊。你个係講你垃圾垃圾啊！爸爸，你識這隻貨無，爸爸？你看佢comment。你識佢啊，爸爸？你看佢comment，佢講麼个？係無啊？你問𠊎爸爸先啊。𠊎爸爸仰般jawab你？你嘛？佢看𠊎喊叫做爸爸了，毋甘願呢。有啊，咩相認爸爸相認咩？啊，你看𠊎爸爸講麼个？對啊。啊，𠊎爸爸jawab你，你jawab𠊎爸爸了。你講𠊎爸爸jawab你麼个？對啊。係啊，見面都吂見面，又講麼个了？先分𠊎，你先見𠊎爸爸先，對啊。講𠊎爸爸會suka你無？係啊。沒有。係啊，愛𠊎爸爸看過來先哦。係無啊？過會知若身家，過會知你做麼个，係無啊？係搞到个頭殼毋成功个哈，無事，𠊎別別別別餓死，係無啊？養毋飽𠊎。啊，食都無好食，打扮都無好打。係啊，食麼个想食又食毋起，買麼个又買毋起，無事，係無啊？𠊎爸爸識你咩？爸爸你識佢咩？爸爸？你識佢咩？爸爸？佢講你知無，爸爸？你識佢咩？係咩？爸爸，你kenal啦？係麼儕？爸爸，你講下知，爸爸，你寄个相分𠊎看。係哇？你寄个相分𠊎看。哦，你無个相啊？做麼你講你識佢呢？你看過佢咩？哦，毋係。阿欽哥又用別隻阿公來，還吂睡目。哦。𠊎試著就應該識佢，係無啊？又講，佮𠊎講cinta呀，又無分𠊎看過若面，仰般cinta，毋知若面生到仰般个子啊，係無啦？啊，都會肥嘴啊，啊，都會扮目珠啊，𠊎就毋知。係啊。欸，爸爸頭先佢盡罵你个，爸爸，頭家啊，頭家毋成功啊。佢盡罵你哦，佢毋驚你哦，佢盡罵你哦，爸爸。盡罵你哦。你無看該live咩？特別啲啊，佢罵𠊎，佢罵𠊎話，罵𠊎打電話分佢，𠊎佮佢講啊，愛佢話，佢講話，該幾擺嘴佢都驚講。人家教佢了，人家教佢kan，人家話，人家佮佢講啊，live等來，live等來，講佢个呀，哇，langsung盡罵盡罵，麼个都分佢罵忒个，盡裝杯，盡裝杯。佢話咩啊？相認阿爸，話有有有，麼麼麼麼麼麼有，盡答你啊！哇，電話無電了咧！哎喲，無打出來，𠊎都毋知。哦，係咩？係哇？哇，恁樣會識得你樣哦，喊你來喲，麼个麼个喲，毋會漚字。聽到好笑啫，點點講sayangku，sayangku，哎喲哇，sayangku。等等啊，毋知等等个棒棒哦。係哇，毋知等等个棒棒个食食啊。熱火無好救个，爸爸。𠊎看佢差毋多會空手个，佮阿路行个，佢無好切哇。佢頭先間Messenger人，打電話分人話，佮人借鐳話借毋到話，哇，盡罵了，罵，攏總分佢罵手了。係啊。𠊎聽到好笑。做咩講恁多下，係無呐？恁好笑啊，爸爸，係哇？佢無好切个哇？佢講麼个？講佢个你，佢佮你講𠊎恁燒高啊，麼个麼个，這意思你幫𠊎个樣个啊？真講出出來頭先，好笑。爸爸，你恁暗還有做事咩？做麼个事，爸爸？哦，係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 ，看salah。係哇？係哇，佢把你，這意思幫𠊎啊，樣个，你相認，乜相認，乜相認爸爸，乜乜乜乜乜，親切親切个狂人啊，係啊，个狂人啊，佢無好切个哇，接毋到你哇，哇，盡罵哦，罵啥分佢罵，係盡罵，係哇，接毋到你，無好切个啊。啊，啥你又改毋到啊，係啊，分𠊎兜懶忒啊，係啊。啊，啥你分𠊎兜懶忒啊，佢還好笑了，𠊎喊啥你啊，𠊎講無分佢改到，麼个麼个，差分人來live kan。佢還好笑啊，佢看𠊎live等咧，喊啊啥你無分佢改到了，哇，佢還好笑啊，係哇，聽到好笑。啊，先，𠊎兜佮爸爸兜先懶啊啥你啊，係。吂分佢改到時節，這先攔忒佢啊，這無分佢改到時，樣來攔啊，這忒慢了。所以佢爸爸咧，攔忒，攔忒三年，喊三年無分佢改到。哇，佢還過笑欸。有麼用？電話个，係無？面前笑，係無啦？無電話个。著啊，爸爸，係無啦？講麼个都無用。佢講𠊎想到𠊎驚你啊，佢講哈，佢話𠊎喎，𠊎無話你驚𠊎咧，係無啦？𠊎都毋會驚你啊，係無啦？𠊎無話你驚𠊎咧，𠊎也無佮你講𠊎驚你，係無啦？無錢，無，Facebook啊哩，係無啦？面前，會話你驚。該頭殼毋成功个人，像嘴講个，做毋到。啊，所做毋知頭嘛愛了爸爸，其實無食飯咯，對啊，無食煙了喎。啊，無煙好食啊，爸爸，無鐳好買啊。哇，該面啊，毋知像麼个啊，該骨沙沙啊，爸爸，無好食个哇。該骨啊，該骨沙沙，無好食个。騙毋到个啊，討毋到个啊，改毋到个啊。對啊。有好苦啊，還有好苦啊，這貨，無好救了。佢死忒，佢都毋會改變啊，佮你講啦。佢死落去了，都毋會改變啊。這貨無好救了。佢想到還有人相信佢講話啊，還有人會分佢騙到啊，哈，還有人會分佢改到啊，無了，對啊。你目的多多个啊，你做个東西，係無啦？著啊，爸爸，係無啦？還愛死拗，死毋認。佢想到會激到自家這班人激毋到，分自家這班人笑佢，分自家笑佢。像黃不人个爸爸，係哇，orang bodoh啊。正常人都毋會恁樣啊，爸爸。其實佢想到佢恁真好，爸爸。係啊，佢講到佢恁好，恁好，恁好哦。對啊，佢講到佢恁真，恁真哦。係無啦？佢幫𠊎麼个爸爸，佢幫不𠊎kan，佢想到愛講壞𠊎咧，佢想到有人，佢想到還有人會相信佢咧，講話咧，佢想到無人知个人麼人，就算佢親戚有親幫𠊎kan，佢講𠊎打電話分佢，喊佢愛𠊎哦，有麼可能哦，爸爸？係啊，講到都毋入腦个東西啊，就無目的哦，像嘴講个哦。係啊，𠊎望家己个攏總都有目的哦，係吼，恁好笑，恁聽到个爸爸。佢比拳頭哦，佢講佢愛打爸爸哦，就老公順爸爸啊，對啊。啊，佢比拳頭，佢拳頭比出，哎喲，恁驚哦，真係哦。佢拳頭比出來，對啊，佢愛打爸爸哦，就老公順爸爸。哇，恁驚哦。你生路刀拿出來都毋會驚啊，apalagi你个拳頭，喲，都攏濕了。你看佢面，布質到，這像麼个啊？無睡目啊，這啊，多想啊，煩啊，無好食个啊，呀。係無啦？面心死了，呀，食又食毋到，改又改毋到，騙又騙毋到了，啊，又討毋到了，啊，幫過佢个人攏總都走手了。係無啦？驚𠊎佢了，毋係驚个人哦，驚个借鐳啊，驚个討鐳啊。係無啦？家己無力咩，爸爸？就係，別隻講甲𠊎，講愛真打𠊎个，無講咩呢？好了，恁久个朋友，睡目了，無熬夜朋友，等下各人各人jaga sehat哦。爸爸，你都係爸爸，莫恁睡目哦，爸爸。對啊。你無仰講緊啊，有你無？係吧？係啊，無力个佢啊，怕係哦，到，有你無？怕係哦，佢無力个咧。好啊，爸爸，好啊。係啊，爸爸，莫熬夜，係啊。愛jaga个sehat，係啊。愛jaga sehat，食多啲水，食多啲菜，爸爸，毋好食恁多肉，對啊。無食肉就毋好哦，爸爸，對啊。啊，毋好食恁多肉，食多啲菜，食多啲果子，食多啲水，對啊，爸爸，毋好恬恬熬夜哦，對啊。愛jaga sehat哦，朋友家，係啊。哎呀，𠊎也lep恁久咯，緊lep咯，朋友。對啊，毋會講笑啊，朋友。係，bahaya佢了，佢生死了，恁多啊。對吧？你好，電子人狂人啊！好，用啊，今日為了感謝你都看啊，了朋友家，也sehat也無熬夜，無暗睡目。係啊，對啊，sehat又重要，係啊，鐳又重要，sehat也係重要，對啊，朋友家，係啊，無鐳也係恁苦，係啊，啊，sehat也愛sehat，係啊。啊，今日个朋友，感謝你都看啊，了，感謝了，啊。無熬夜，無暗睡啊，點冷啊，朋友。毋使感謝，有你有，係啊。𠊎人對，𠊎恁suka愛人好人啊對，係啊，你免講吼。係啊。係吧？睡目了，係啊，無熬夜，係。各人各人jaga自家sehat對。像𠊎樣，喊你兜jaga sehat。啊，朋友家，毋惜自家个本身个，係啊，毋jaga个sehat个，係啊，𠊎講，𠊎愛你兜sehat都無用啊，係無啊？本身跟朋友家本身，係無啊？啊，愛你自家樣曉照顧你个身體，係啊。啊，𠊎愛你照顧你个身體，照顧好來，係啊。你毋照顧你个身體都無用个，係無啊？啊，就恁樣，朋友。啊，這就講自家，自家照顧自家了，係啊。Sehat也重要，啊，鐳也重要，啊，無好食也係恁苦。啊，所以就恁樣，朋友。啊，所以就愛做，樣就好食。係啊，驚。好了，朋友，對啊，感謝你都看下了，對啊，感謝對啊。啊，睡目了，朋友講。拜拜，別日樣來講。